މޯލްޑިވިއަން އައިޑަލްގެ އޮޑިޝަންތައް މިހާތަނަށް ގެނެސްދީފާވާ ތަންތަނަކީ މާލޭ ސިޓީ، އައްޑޫ ސިޓީ އަދި ނައިފަރު. އެއްބަޔަކަށް ނާކާމިޔާބު އަދި އަނެއްބަޔަކަށް ކާމިޔާބު. އަދިވެސް މޯލްޑިވިއަން އައިޑަލްގެ އެންމެ ފަހު އޮޑިޝަންގެ ގޮތުގަ ވިލިނގިލި އަދި ކުޅުދުއްފުށި. އެންމެ ފުރަތަމަ މޯލްޑިވިއަން އައިޑަލްގެ ޓައިޓަލް ހޯދުމަށް ގިނަ ބައިވެރިން މިވަނީ އޮޑިޝަން ބޭއްވި އެކި ސަރަހައްދުތަކަށް ދަތުރުކޮށްފަ. އެންމެ ފަހު އޮޑިޝަނަށް ތިޔަބޭފުޅުން ތައްޔާރުތޯ؟ ވަރަށް ފޯރިގަދަ އޮޑިޝަނެއް ފެށިގެން މިދަނީ ގާފަލި ފިލިނގިލީގަ. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ޖަޖުން އަންނަމުންދާތަން. ގަބޫލު ކުރެވެނީ މި އޮޑިޝަން ވެގެން ދާނީ ވަރަށް ފޯރިގަދަ، ވަރަށް ވަރަށް ފޯރިގަދަ އޮޑިޝަނެއް ގޮތުގަ. ހަލޯ، މޯލްޑިވިއަން. ވިލިގިއްލާ. ހަލޯ، ވިލިގިއްލާ. So excited ދޯ ބަލާލަން. މިއޮތް ތަނެއް. އަރި، ސޮރީ، އަނެއްކާ. This is good, this is good. Okay, ready. One, two, three, four. One, two, three, four. ޓަކި ޓިކި، ޓަކި ޓިކި، ޓަކި ޓިކި، ޓާ. ވިލިގިއްލާ. ވިލިގިއްލާ. Can't wait to see ހުރިހާ ކުދިންތައް. އޭ، މަރަށް ލިބިއްޖެ ކުޝަން. ކިޑިއަކަށް ކުޝަން. އައްމަޑެ، އައްމަޑެ ކުޝަން. I have one. ކަޓުވާލަންގެ. ކަޓުވާލަން. އޯކޭ. އައްމަޑެ ރަނގަޅުވާން ކުޝަން ނެތަސް. މަމީ ހުރި. ކިހިނެއްތަ ވާނީ މި އޮޑިޝަންތަ؟ Let's see how it goes. Yes. ކޮބާހޭ މޮޅެތި މޯލްޑިވިއަން އައިޑަލް ކުދިން؟ މި އެޕިސޯޑްގަ މި ބަލާލަނީ ވިލިނގިއްޔާ ކުޅުދުއްފުށީގެ އޮޑިޝަންތަކަށް. އެންމެ ފުރަތަމަ ވިލިނގިލި އޮޑިޝަން. މި އޮޑިޝަންގެ ފުރަތަމަ ބައިވެރިޔަކީ އަހަންނަކީ އަބްދުﷲ ސޯދިޤް، ކެނެރީގެ ގާފަލި ކޮލަމާފުށި. ކުރާ މަސައްކަތަކީ ކޫއްޑޫ ބޮޓްލިން ޕްލާންޓުގަ އެތާ ވަޒީފާ އަދާކުރަން. ވަޒީފާގަ މި ކުރާ މަސައްކަތަކީ އެތާގަ ތިބޭ މި ކުދިން ލައްވާ މަސައްކަތް ކުރުވުން. އެމީހުން ކުރާ މަސައްކަތް ރަނގަޅުތޯ ބެލުން. އެކަހަލަ ގޮތަކަށް ކުޑަކޮށް ބަލާލާ، ސުޕަވައިޒް ކޮށްލަން ޖެހޭނެ. ކޮންމެސް ވަރަކަށް ޕިއާނޯއިގެ، ދެން ޑްރަމް، ދެން ތަބުލާ ކޮންމެސް ވަރަކަށް، އެހާ ވަރަކަށް ނޭނގެ، އެކަމް ކުޑަކުޑަކޮށް އިނގޭ އޭތިވެސް. މި ވިހެއިއްސުރެ ދެން ހަދާންވާ ގޮތުން ދެން ހަމަ އަބަދު ކިޔޭ ލަވަ. އެއީ ހަދާންވާ. ދެން އަނެއްހެން ވަކި ދުވަސްވަރަކުން ފެށިގެނެއް ކުރާ ކަމެއް ނޫން. މީ ކޯޗެއް ޗޮކްލެޓްތަ؟ ތީ ޗޮކްލެޓް، މީ ސްޓްރޯބެރީ. އެ ހަމަ ކުރުނބާ. އެ ހަމަ ކުރުނބާ. ތީ ހަމަ ތިނެތިވެސް ކުރުނބާ ދެ. އެންމެ ސުވާލެއް އަނެއްހެން ބޭނުން. ނަން ތަފާތު. ކޮން ނަމެއް ކިޔަނީ؟ ސޯދިގް ކިޔަނީ. ސޯދިގު. ސޯދިގު. އެންމެ ފުރަތަމަ އެކަތި އަހާލަން ބޭނުން ހަމަ ފެނިފަ އިނގޭ ތި ހުރިގޮތް ފެނިފަ. ޝައްމުއާ އެއްވެސް ވަރަކަށް ރިލޭޓެޑް؟ ވަރަށް ވައްތަރު ދޯ. ނޫންދާ، އައްމަޑޭ. ވަރަށް ވައްތަރު. ނޫންދާ. ގޮތުން ވެސް ހަމަ ދޯ. ސޯދިގު ދޯ. ތިހެން ބުނީމަ ދެން ލަދު ދޯ ގަންނާނީ. ތި ލަދު ގަތީ. ތި ލަދު ގަންނަ ފޭސް. ހާދަ ވައްތަރޭ. އެހާ ވަރަކަށް ލަދެއް ނުގަނެ. ކިތައް އަހަރު؟ މި 28 އަހަރު ވެއްޖެ. 28 އަހަރު. ތީ ހަމަ ޔަންގް އިނގޭ އަދި އިނގޭ. އަސްލު ޔަންގޭ ދޯ. ބަލަން ކުދިން ހަމަ 35 ހަމަ ޒުވާނުންނޭ. އަހަރު މިއުޅެނީ މީ އިނގޭތަ ތީ އަސްލު ވަރަށް ހެޕެނިން މީހަކާ ވައްތަރީ ދޯ. އަހަންނަށް އެނގޭ އިއްބެ ތި ދައްކަން ވާހަކަ. އެހެންތަ؟ ފީލް ވެއްޖެ ދޯ ވާހަކަ ވެސް. އެކެއް، އެކެއް. ކޮންތާކުން ތިޔަ މާހުއްޓެން؟ މާހުއްޓެން. ވަލަ މާހުއްޓެން. ދެން އެކަމަކު ދެވެންނަ މި ވާހަކަ ނުދެއްކެން މި އެންމެންނަށް އެނގެއްލިކަން ވާހަކަ ދައްކަން ޖެހެން. ކޮންމެސް ވަރަކަށް އިނގޭނެ ދެން ކިޔާނުކިޔާ އެއްޗެއް ނޭނގުނަސް. މިހާރު އިނގޭ މީގަ ބައިވެރިވެގެން ހޮވުނީޔޯ. ހޮވުނިއްޔާ ހޮވުނީ ދޯ. ކޮބާ ރައްޓެހިންނާ އެކީގަ ތިއުޅެނީ އަސް؟ ހުރިހާ ރައްޓެހިން އެބަތިބި އިންތިޒާރު. ފޭނުންތައް ވެސް ގޮވައިގެން. ގެނޭ، ކިހާ މަޖާވާނެ. ރައްޓެހިން އިންޓްރޮޑިއުސް ކޮށްދީބަ، ވަރަށް އަވަސް، ވަރަށް އަވަސް. މީ ފާރޫޤް މީހެއް ނަމަ ނަން ބުނެލާ މައިކަށް. މީ ހަސަން. ހަސަން. އޭނަ ކާރި. އޭނާތަ ދީބެ؟ ކޮން ނަމެއް ކިޔަނީ؟ ޕްރެޒެންޓަރ ބަދަލު. އައްސާބު ކޮން ނަމެއް ކިޔަނީ؟ އައްސާބު. މުއާޒް ކޮން ނަމެއް؟ މުއާޒް ކިޔަނީ. މާޓިން މަތީން އިނގޭ. ކޮން ނަމެއް މަތީން؟ މާޓިން. އަހުމަދު ކޮން ނަމެއް؟ ވަރަށް މަޖާވާނެ އަނެއް އެމީހުން. ހޮވިއްޖެޔާ މިސާލަކަށް ކޮފީއަށް ގެންދާނަންތަ އަހުމަދު؟ ހޮވިއްޖެޔާ އަހަރެން ރޯނަން މިތާގަ ހުރެ. އޭ؟ ރޯނަން މިތާ ހުރެ ރޮއެފަ ދާނީ. ރޮއެފަ ދާނެ. ހޮވިގެން ދާނެ. އޭތި ވެސް ބޮއެ މިތާ ހުރެ ރޮއެފަ ދާނެ. ތި ދިން އެއްޗިހި ވެސް ނަގާ. އަތުލާން، މިވެސް އަތުލާން. އާ، ތި ވެސް އަތުލާން. އޭ، އޯކޭ، އެހެންވީމަ. ފްރެންޑްސް އިނގޭ. ތެންކް ޔޫ ވަރަށް ބޮޑަށް ހުރިހާ ފްރެންޑްސް އިނގޭ. ހަމަޖެހިގެން ވަރަށް ރީއްޗަށް ލަވައެއް ވިދާޅުވޭ. ތުއްތު މޫނާ ދެލޯ ދެން ކުރާ ހައިރާނެކޭ މީ. ހޯ ހައިރާނެކޭ މީ. ލޯބިންނޭ މިރޭ ބޭއްވޭތޯ ބެލީ، އުނގުގަ ނިދާތޯއޭ ހޯދީ. ލޯބިންނޭ މިރޭ ބޭއްވޭތޯ ބެލީ، އުނގުގަ ނިދާތޯއޭ ހޯދީ. ވިސްނިދާނެތީ ކެތްކުރާނަމޭ، ކަރުނަ ލޮލުން ހިލިދާނެ. ހޯ ޖިސްމުގަ ވާ މަގޭ ލޭ ގޮވަނީއޭ، ލޯބިން އެކީގަ ލައްވާންދޭ. ވާ، ވާ، ވާ. އަދި ކިޔާލަދީ އެއްލަވަ. މަލެކޭ ފަދަ ނާޒުކު މޫނިޔާ، އެނގި މަގްސަދު ގުޅުމޭ މި ކިޔާ. އަސްލު ކިޔާދީ، ނަސްލު ކިޔާދީ، ރޫހު ދިރުވީ މިރޭ. އަސްލު ކިޔާދީ، ނަސްލު ކިޔާދީ، ރޫހު ދިރުވީ މިރޭ. އަހަރަކަށް އެހާ ކަމަކު ނުދޭ. އެ ވާހަކަ މި ތެދުވެލާ ބުނަން ވެސް ޖެހޭނެ މި ދޯ އަބަދުވެސް. އެހެންވީމަ ވަރަށް ދެރަޔާ ތެންކް ޔޫ ވަރަށް ބޮޑަށް ކުރުނބާ ދިނީމަ. ކުރުނބާ ދިނީތީ. You are selected for the next round. އެކަތިތަ ދޭތިތަ؟ ދޭތި. ދޭތި ނުލިބޭ. ސޯދިގަށްފަހު ދެން މިވަންނަ ބައިވެރިޔާ އޮޑިޝަނަށް އައިސްފަ މިވަނީ ވަރަށް ޚާއްޞަ ފޮތެއްވެސް ހިފައިގެން. އަޅުގަނޑު ނަމަކީ އަރުޖުން އަފީފް. އެއީ މި އުނދަގޫ ލަވަތައް ލިޔެގެން އޭތި ދަސްކުރުމަށްޓަކާ ބޭނުންކުރާ އެއްޗެއް. ދެން މި ލަވާގެ ކަލެކްޝަންތައް ހަމަކުރަން ވެގެން. ގޭގެ މީހުން ބުނޭ ދޯ މި އަހަންނަކަށް ލަވައެއް ނުކިޔެވޭނެ ދޯ. ދެން އެކަމަކު މި އަހަންނަގެ ޓެލެންޓް ދައްކާލުމުގެ ގޮތުން އަހަރެން ބައިވެރިވީ. ވަރަށް ސަސްޕެންސްގަ ވަންނަ ކުއްޖެއް އިނގޭ. ހަލޯ. ކޮބާ ކިހިނެއް ހާލު؟ ރަނގަޅު. ރަނގަޅު. ކޮން ނަމެއް ކިޔަނީ؟ އަރުޖުން އަފީފް. އަރުޖުން އަފީފް. އަރުޖުން. އަރުޖުން. ކަރަން އަރުޖުން. އޯކޭ. އަރުޖުން. އަރުޖުން އަފީފް. އާ، ރީތި ނަމެކޭ. އަރުޖުން އަފީފްތަ؟ އާޖްކާ އަރުޖުން. ކޮބާ އަރުޖުންގެ ޑްރީމްއަކީ؟ ޑްރީމްއަކީ ލޯޔަރަކަށް ވާން. ދެން އެއަށްފަހުގަ މި ދެން މި އޮޑިޝަން އޮތީމަ ޑްރީމްއަކީ އެއްކަލަ ލަވަ ކިޔުމުގެ ދާއިރާއިން ކުރިއަށް ދާން. ލޯޔަރަކަށް ވާން ބޭނުން. ކޮން ކަހަލަ ލޯޔަރ؟ ގާނޫނީ ވަކީލެއް. އުއްމީދު ކުރިންތަ އެއްވެސް ވަރަކަށް؟ އުއްމީދު ކުރަން ދެން. ކިހިނެއް އުއްމީދު ކުރަނީ ހޮވޭނެ ކަމަށް؟ ހޮވޭނެ ކަމަށް. ނުހޮވިއްޖެ ވަރަށް ދެރަވާނެތަ؟ ދެރަވާނެއެއްނުން ދެން. ދެރަވާނެއްނު ދެން ކިޑީ. އަހާ. ކިޑީ ދައްތަ ވެސް އަހާ. ކިހިނެއްތެ ކިޑީ ދައްތާ؟ ހިނގާހޭ މިރު ލަވައެއް ކިޔާލަން. ފަށަންވީ. އަރުޖުން ހަމަ އެންމެ ގިނައިން ކިޔާ ލަވައެއް، އެންމެ ގިނައިން އަޑުއަހާ ލަވައެއް ހަމަ ދޯ. ވިސްނާލަން ނޭނގޭ ހިޔާލްތަކޭ، އަޖާބެއް ފަދަ އިހުސާސްތަކޭ، މިވެވެނީ ލޯބިކަން ޔަގީން. ޑި ޑި ޑި. އޭ، މަޑުކުރޭ، މަޑުކުރޭ، ހުއްޓާލަ. އެ ޓިއުނެއް ނޫން. އެ ރާގު. ޓިރި ޓި ޓި ޓި. ޓިރި ޓި ޓިރި ޓި ޓި. ދީވާނާވޭ މޫސުން. މަޑުކުރޭ. އަނެއް ކިޔާބަ މި ލަވަ. ޔާ ރައްބީ. ޒުބި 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 ޕައްޕާ. ޒުބި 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 ޕައްޕާ. ޒުބި ޒުބި ޕަޕައްޕާ. ޕައްޕާ. ޕައްޕާ، ޔޭ. ޕަޕައްޕާ. ޔޭ. އެ ތަންކޮޅު ކިޔާ، ޒުބި ޒުބި އެ ތަންކޮޅު ކިޔާ. ޒުބި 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 ޕައްޕާ. ޕައްޕާ. ޒުބި ޒުބި ޕަޕައްޕާ. ޕައްޕާ. ދެން ނޭނގެ. ދެން ނޭނގެ. ވަރަށް އެންޓަޓެއިނިން. އަހަރެން ވަރަށް އުފާވެއްޖެ، ވަރަށް އަސްލު. އާދެ، ސަލާން ކޮށްލަ. ސަހަރ ހުރިހާ އުފާކޮށްލަދިނީމަ އަހަރެން އަސްލު ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އަނެއްކާ ސަރުޖު ހަމަ ގޮސް އެތާ މަޑުކޮށްލަ އަހަރެން ކޮމެންޓް ކޮށް ނިމެންދެން. ފިސާރި ކެރޭ މީހެއް ތީ. ފިސާރި ކެރޭ މީހެއް. އަހަން ހަމަ ވަރަށް ކަމުގޮއްސި އަސްލުވެސް ނޫނީ. އިއްބެ. I like him very much. Awesome. I like him too. ލަވަ ކިޔުންތެރިއެކޭ ނުބުނެވޭނެ. އެކަމް ވަރަށް އެންޓަޓެއިނިން އަރުޖުން. އެހެންވެ ކިޑިމެން ވަރަށް، އިބުނެ ވަރަށް އުފާވެ ދެން ދޯ ކިޔާލި ގޮތުން. ދެން ވޯޓިންއަށް ދާއިރު އަހަރެން، ސޮރީ މި ފަހަރަކު ނޯ. It's a no from me. No from me too. It's okay. ވަރަށް ބޮޑަށް މާފް ކުރާ. Good luck. ވަރަށް، ވަރަށް ހިތްހަމަ ޖެހިއްޖެ. މަގޭ މުޅި ދުވަސް އެއްކޮށް އުޖާލާ ވެއްޖެ. އަރުޖުން މިތަނަށް އައިސް ލަވަކިޔަން ފެއްޓުމާ ހަމަ އެއްކޮށް ހިތްހަމަ ޖެހިއްޖެ. އިނގޭ އެހެންވީމަ. Thank you very much. Bye bye. މިފަހަރުގެ ބައިވެރިޔާ އޮޑިޝަނަށް މިއައީ ލަވަކިޔުމުގެ އިތުރުން އޭނާޔަށް ވަރަށް ޚާއްޞަ ފަރާތަކާ ބައްދަލުކޮށްލުމުގެ ވެސް އުއްމީދުގަ. ހަލޯ. ހަލޯ. ހަލޯ، ކީއް ކުރަނީ؟ ކަމެއް ނުކުރަން އިނީ. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު އަފްރީން. މި ގާފްއަލިފް ކޮލަމާފުށި. އަޅުގަނޑަކީ ފާތިމަތު މުޙައްމަދު. ދެން އަޅުގަނޑަކީ ގާފްއަލިފް ދާންދޫ ކުއްޖެއް. މާލެއިން ދިމާވީ ދެން ފުރަތަމަ. ދެން ދިމާވެގެން ދެން އޭނަ ޗުއްޓީއަށް ކިޔެވުން ނިންމާލާ ރަށަށް ދިޔައީ. ދެން އަޅުގަނޑުވެސް ރަށަށް ދާން ޖެހުނީ ހޮލިޑޭސްއަށް. ދެން ދޭތެރެއިން ދެން ވާހަކަދައްކާ އެ ފަހުން ދެން މި ދިމާވީ އަލަށް އޮޑިޝަންގަ. ދެން މިސާލަކަށް އަޅުގަނޑު ކަޓައިފިއްޔާ ދެން އޭނަ ހަމަ ސަޕޯޓް ކުރާނަމޭ. ފައިގެ ސަޕޯޓް އިންނާނެ އަބަދުވެސް. ދެން ދެމީހުން ކުރެ ކޮންމެ އެކަކު ހޮވިއްޖެ ހަމަ އޯކޭ ދޯ. ހަލޯ. ހަލޯ، ހަލޯ. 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 I'm ފާތިމަތު މުޙައްމަދު. ކިހިނެއް؟ ރަނގަޅު. ކިހާ ހިސާބަކުން ތިއައީ؟ ގާފްއަލިފް ދާންދޫ. އޯކޭ، ފައި ކިޔަސް ފްރެންޑުން ކިޔަނީ ފައި. ފައި. ފްރެންޑުން ކިޔަނީ ފައި. ފައި، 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 ފައި. ކިތައް ކުދިން ތިބެން ފެމިލީގަ؟ ފެމިލީގަ ސިކްސް. ސިކްސް ކުދިން. ކޮން ކޮން ބަޔަކާ އެއްކޮށް ތޯ އުޅެނީ މިކޮޅަށް އައިސް؟ މިބުނީ ބޭރުގަ އެއްވެސް ބަޔަކު ސަޕޯޓަރެއް، ބޭބެ ކޮއްކޮއެއް އެބަ ހުރިތަ؟ ބޯއިފްރެންޑް އުޅޭ. އެހެންވެ ވަރަށް، We are cautious to see. އަޑު އަހާލަން ބޭނުން ވަރަށް. އިނގޭ؟ ހިތްދެވިއްޖެ ކަލާޔަށް ހުވާ. ހިތްދެވިއްޖެ ކަލާޔަށް ހުވާ. ތީ ފުރާނައިގެ ދިރުމޭ މަގޭ ލޯބިވާ. ވިންދުގާވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. ފެންނަ ހިނދު ތިޔަ ނަޒަރު ހިތް ޒަހަމް ކޮށްލައޭ. ކޮންމެ ހަރަކާތަކުން ވެސް އަސަރު ކުރުވައޭ. ބޯއިފްރެންޑަށް ގޮވާ. ހަލޯ، ކިހިނެއް؟ ބޯއިފްރެންޑްގެ ނަމަކީ ކޮބާ؟ އަސްލު ދޮންކޮށްލަން ތިހިރީ ދޯ. ކޮން ނަމެއް ކިޔަނީ؟ އަޙްމަދު އަފްރީން. އަފްރީން. އަދި ކިރިޔާ ތި ދެމީހުން ތި ދިމާވި ދޯ؟ މިއަށްވުރެ ކުރިން މާލެން ދިމާވި. ދެން ފަހުން މި ދިމާވި. އޯކޭ، ކުޑަ ސުވާލުކޮޅެއް ކޮށްލާނެ އިނގޭ ބޯއިފްރެންޑާ އިނގޭ ފުރަތަމަ. 2 ވީކްސް ދޯ ވެ ރައްޓެހިވެގެން އުޅޭތާ. ދެން މި ދާންދޫގަތަ އުޅެނީ ދެ ކުދިން؟ ނޫނޭ. މާލޭގަ އުޅެނީ؟ މީ ގާފްއަލިފް ކޮލަމާފުށި. ދާންދޫ. އޯ ނޯ، ވަކިވެފަ ދެ ކުދިން. އެކަމަސް ދިމާވޭ. ދެން މާލޭން ދޯ ފުރަތަމަ، ދެން ދެމީހުން ވެސް ޗުއްޓީއަށް ރަށަށް ގޮސްގެން މި އުޅެނީ. އިއްބެ ވަރަށް ގަޔާވޭ ދޯ ހަމަ. އިއްބެ އަސްލު އަފްރީނަށް މި ގޮވާލީ ދެ ކުދިން އެއްކޮށް ޑުއެޓް ލަވައެއް ކިޔާލަން. ހިތްދެވިއްޖެ ކަލާޔަށް ހުވާ، ތީ ފުރާނައިގެ ދިރުމޭ މަގޭ ލޯބިވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. މަސްތުވެއްޖެ ކަލާ ފެނި ހުވާ، ތިޔަ ހަނދާންތަކުގައޭ ނިމިދަނީ ރޭދުވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. ހިތްދެވިއްޖެ ކަލާޔަށް ހުވާ. ހިތްދެވިއްޖެ ކަލާޔަށް ހުވާ، ތީ ފުރާނައިގެ ދިރުމޭ މަގޭ ލޯބިވާ. ވިންދުގަ ވެސް ތި ލޯތްބޭ ވަނީ ހަމަ ހުވާ. ލަވަކިޔުމުގެ އިތުރުން އިތުރު އެއްވެސް ކަމަކަށް ކަމެއް ކުރަންތަ؟ މިއުޒިކުގެ މި ބުނީ. އާދެ، ބީޓް ބޮކްސް ޖައްސަން އަޅުގަނޑު. ބީޓް ބޮކްސް. އާދެ. ޔެސް، ވެރީ އިންޓްރެސްޓިން. އޯކޭ. އެހެންވެއްޖެ ތަންކޮޅެއް ކާރިން އާ ދެ ކުދިން މަހަރަކަށް. އަޑެއް ނީވޭނެ ދޯ. Your boyfriend is awesome. ޓަޔަޑް ވެއްޖެ. That was beautiful. ވަރަށް ސަޅި. އޯކޭ. ދެމީހުން ދެމީހުންނަށް އަނެއް ޗޮއިސްއެއް ދޭނަން މިސާލަކަށް. ތި ދެމީހުން ތެރެއިން ކޮންމެސް އެކަކު މި ދަނީ. އިނގޭ. ކޮންމެސް އެކަކު ދަނީ. އިނގޭ. އަފްރީން ބޭނުންވަނީ. ކާކު ދާން؟ ރީއްޗަށް ލަވަ ކިޔާ ދޯ ދެން. ޑިފިކަލްޓް ވާނެ ދޯ ތި ޗޮއިސް. ދެން އަސްލު އައި ހޮވޭނެ ގެރެންޓީއޭ ކިޔާފަކައެއް ނޫން ދޯ. އަސްލު އައި އަޅުގަޑަށް ހުނަރު އެބަހުއްޓޭ އަޅުގަޑު ބިލީވް ވާނެ ދޯ. I can do it އޭ ދޯ. އެހެން ކިޔާ ދެން އެހެންވީމަ އޯކޭ ނޫން. ސޯ ފައިވް ދޭނެ. ފައިވް. އަފޫއަށޭ ބުނެވޭނެ ދޯ، އަފޫގެ ހުނަރު ހުރީ. އަހަރެން އޭނަގެ އަޑަށް ސާޗް ކުރަމުން މިދަނީ. އެ އަޑަށް، އެ ހަސްކީ ވޮއިސްއަށް ނުލިބޭ އަހަންނަށް އެއްޗެއް ދޯ. އޭތަ ކަޕަލް ތިހިރީ ހޮވިފަ. ދެން ކިޑީގެ ކޮމެންޓްސް. You are really good. Thank you. ވަރަށް ރީތި އަޑު. You cannot sing. I'm sorry. ވަރަށް ހުނަރުވެރި، ވަރަށް ރީތި ވޮއިސްއެއް ތީ. ވަރަށް ރީތި ހަމަ. ހަމަ އެޓޭޗް ވެފަ މިތިބީ މިހާރު. އަހަރެން ވަރަށް ބޮޑަށް އަނެއް އެޓޭޗް، އަހަރެން ވަރަށް ވޯކް ކުރާ ހިތްވާ ކަހަލަ. ޔެސް، ޔެސް. ވަރަށް އެކަހަލަ ކުރާ ވޮއިސް. އެހެންވީމަ، shall we go for a voting? ވޯޓިންގަ ވާގޮތަކީ އަހަރެން ބުނާނަން ޔެސް އޭ. އަހަރެން ބުނާނަން މިކޮޅަށް ނޯ، I am sorry. އިނގޭ؟ ކިޑީ. ނޯ. ސޮރީ ޑާލިން. އަސްލު ވަރަށް ހެޕީ ވި ދޯ. ދެން އޭރު ދިޔައިރުގަވެސް ދެމީހުން ބައިވެރިއިރުގަވެސް އިނީ ބުނެފަ ދޯ. ކޮންމެސް އެކަކު ހޮވުނަސް ނުވާނެ ދޯ މައްސަލައަކަށް. ތެދެއް. ފައި ކިހިނެއް؟ އޯކޭ ދޯ، ވަރަށް ހެޕީ ދެން. ފައި ދޫކޮށްލާ ވަރަށް ދުރަށް އަނެއްކާވެސް ދާން ޖެހޭނެ. ނޫން، ދެން ވަރަށް ހެޕީ ދޯ އަސްލު އަފޫއަށް ލިބުނީމަ. ދެން ސަޕޯޓް ކުރާނެ އަބަދުވެސް އަފޫ. ކޮބާ ވިލިނގިލީގެ އޮޑިޝަން ކުރިއަށް ދާއިރުގަ ވިލިނގިލީގެ އެންމެ ހިތްގައިމު އެއް ސަރަހައްދުން މި ބައްދަލުކޮށްލީ. ވިލިނގިލީގެ މި ހިތްގައިމުކަމާއެކީގަ މިއަދު މޫސުން ވެސް ހަމަ އެހާމެ ހިތްގައިމު. ވަރަށް ކަނޑުމަޑު، ވަރަށް ވައިމަޑު. އެހެންމަ އޮޑިޝަންގަ ބައިވެރިވާން ދަތުރުކުރާ ބައިވެރިންނަށް މިއަދު ވެގެންދާނެ ވަރަށް ސަޅި ދުވަހަކަށް. އަދި އެހާ ގިނަ ބަޔަކު ބައިވެރިވާނެ ކަމަށް ވެސް ޔަގީން ކުރަން. ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. ކުރިއަށް ހުރި ބައިތައް. މިހާރު ޓެކްނިކް ވައިސްކޮށް ބަލާފިއްޔާމު މާބޮޑު ޓެކްނިކެއް އަނެއްހެންނެއް ނުދައްކާ. އެކަމް ޕިޗް، ރޭންޖް، ފީލް މިޗި އަހަންނަށް ރަނގަޅު. އަޅުގަނޑު މިވަގުތު މި ވަޒީފާ އަދާކުރަނީ އެރިޔަދޫ އައިލެންޑް ރިސޯޓު މެއިން ރެސްޓޯރެންޓްގެ ވެއިޓާއެއްގެ މަގާމު. މި ކުރިއަށް ދާން ބޭނުންވަނީ މިއުޒިކް ދާއިރާ. މި މުބާރާތުގެ އެންމެ ދެވެން އެންމެ ދުރަކަށް ހަމަ ދާން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ. ލާނޭވާގަ ކަލާވޭ، ވީ ހުވަފެނުގަ ކަލާއޭ، ކެހިދީފާ ބާއޭ. ވޭރިއޭޝަން އަނެއް ޓެކްނިކް އެބައިތައް މަދީ ހަމަ ނެތީ. Incy wincy spider climb up the spout again. Down came the rain and washed the spider. އެއްޕިއަކަށް އެހާ ލައިކެއް ނުވޭ. ސިއްރެއް މާ ނުކުރާނަން ބޭޒާރުވާނެތާ. އާދޭސްކޮށްފީމޭ މަޖުބޫރުވީމަތާ. ދިރާގް ސްމާޓްފޯން ހަދިޔާ. 11 ޖެނުއަރީން ފެށިގެން 29 ފެބްރުއަރީގެ ނިޔަލަށް ދިރާގް ޕޯސްޓްޕެއިޑް ކަސްޓަމަރުންނަށް ކޮންމެ ދުވަހަކު ސްމާޓްފޯނެއް. އައިފޯން 6S، އައިފޯން 6S ޕްލަސް، ސެމްސަން ގެލެކްސީ S6 އެޖް، ސެމްސަން ގެލެކްސީ S6 އެޖް ޕްލަސް. ދިރާގް ޕޯސްޓްޕެއިޑް ގެންގުޅުއްވާ ބޭފުޅުންގެ ތެރެއިން ކޮންމެ ދުވަހަކު ގުރުއަތުން ހޮވޭ ނަސީބުވެރި ފަރާތަކަށް. Touch. ދިރާގު. Touch. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. We are cover for life. Ours is a cover of faith. From boats to buildings, from visitors to workers, from industries to enterprises, we are your guardians. No matter how large or small your investment may be, we've got you covered. Allied Insurance, the leading insurer of the Maldives. Girls are not impressed by muscles only. We need cool and funky style. Introducing new Vatika Styling Gel with natural fixing actives for ultimate hold, cactus for extreme long-lasting hold, olives for super shine, aloe vera for strengthening hair. Vatika makes the girls smile. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Hair Gel, extreme hold, extreme style. Touch. ދިރާގު. ހަށިގަނޑުގެ ބައްޓަމަށް ފެތޭ ގޮތަށް މެމޮރީ ޖެލް ޓެކްނޮލޮޖީއިން ތައްޔާރުކުރެވިފައިވާ ވިސްކޯ ޕްރޯ މެމޮރީ ފޯމް ގޮދަޑީގަ ހަމަ ގައިމުވެސް ހިތްގައިމުކަމާއެކީ ހޭލެވޭނެ. އަލޯރާ. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ މޯލްޑިވިއަން އައިޑޮލްގެ އޮޑިޝަންތައް ކުރިއަށް ދާއިރުގަ ގާފަލި ވިލިނގިލީގެ އޮޑިޝަން ކުރިއަށް ދާ ސަބަބުވެސް އެބައޮތް. އާބާދީ ގޮތުން ބަލާއިރުގަ މި ސަރަހައްދުގެ އެންމެ ބޮޑު އެއް އާބާދީ މިއޮތީ ގާފަލި ވިލިނގިލީގަ. އަދި ދަތުރުފަތުރު ކުރުމުގެ ފަސޭހަކަން ވެސް އެބައޮތް. އެހެންކަމުން ގާފަލިފް ގާފް ދާލްގަ މި ސަރަހައްދުގަ ތިބި ހުނަރުވެރި ޒުވާނުންތަކުގެ ތެރެއިން ޒުވާނުންތަކެއް މި އައިޑޮލްގެ އޮޑިޝަންތަކުން ފެނިގެން ދާނެ ކަމާ ދޭތެރޭގަ އަޅުގަނޑު ޝައްކެއް ނުކުރަން. އަދި އަޅުގަނޑު ނަމަކީ އަލީ މާދިޔު. ދެން އެކަ އުޅޭއިރުގަ ދޯ، އެކަ ޕާޓް ޓައިމް އެހެން މަޖާކޮށްލަން ފުރަތަމަ ފެށީ އެކަ ބޭންޑު، ގާފަލި ފަލުގަ އުޅެން ބޭންޑެއް. އެ ގާތްގަނޑަކަށް 1 އިޔާ ވެއްޖެ މިހާރު ޕްރެކްޓިސް ކުރަމުން ދާތާ. މިހާރު އާ ހޯޕަކާއެކީ އާ ކުދިންކޮޅަކާއެކީ ބޭންޑު މިހާރު ދަނީ ފަށަމުން މަސައްކަތް ކުރަމުން ދޯ. މުޖާހިދް ކިޔަނީ. ކޮންމެސް ވަރަކަށް ލަވަ ކިޔާ އުޅޭ. ދެން ޑްރަމް ޖަހަން ކޮންމެސް ވަރަކަށް، މާ މޮޅީކީ ނޫން. ދެން އަނެއް ހަމައެކަނި ލަވަ އަޑުއަހާ އުޅެނީ ދޯ. ދެން މިއުޒިކް ތިއަރީ ދެން އެއީ މާ ބޮޑު އެއްޗެއް ނޭނގޭ ކޮންމެ. އެއީ އަސްލު. މީ މާއިޝް ދޯ. އަނެއް މޯލްޑިވިއަން އައިޑޮލްގަ އަސްލު ލަވަ ކިޔާ ހިތެއް ނެތް ދޯ. ދެން އަނެއް ބޮޑަށް ރައްޓެހި އަނެއް ބަޑީ ދޯ. މުޖޭ ބައިވެރިވާތީ އޭނަ ސަޕޯޓު ދޭން ވެގެން. އަސްލު ތެދަށް ބުނަންޏާ އަހަރުންގެ މެއިން ވޯކަލްއަށް ނެތް ދޯ އެހާ ކޮންފިޑެންސެއް. އެކަމަކު ޑްރަމަރު އޭނައަށްވުރެ މާ ސަޅިކޮށް ކިޔާ ދޯ ލަވަ. ޑްރަމަރަށް އެބައިން ގެރެންޓީ އިނގޭ. ހަމަ 100% ގެރެންޓީ އޭނަ ދާނެ ވަނައަކަށް. ނޭ ބުނާކަށް ދެން ހަމަ ކޮންމެ މީހަކީ ވެސް ހަމަ އެމީހެއްގެ ފެންވަރުން މަސައްކަތް ކުރާނެ ދޯ. މަސައްކަތް ކުރުމަށްފަހު ދެން ކާމިޔާބު ދެއްވާނީ ވަކި ކޮޅަކު. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ހަލޯ، ހަލޯ، ހަލޯ. އައްސަލާމު ޢަލައިކުމް. މި މިތުންތަ އަޅެ އައިނު ނަގާބެ؟ އެބަ ރަނގަޅު އެތި. މި ލޯމައްޗަށް އެއްޗެއް ފެނިދީމެއް ނުލާ. ކޮން ނަމެއް ކިޔަނީ؟ މުޖާހިދް. އުމުރު؟ 26. 26 ދޯ. ކިހާ ހިސާބަކުން މިރަށްތަ؟ ގާފަލިފް ވިލިނގިލި. މުޖޭ ހަމަ އަދިވެސް ވޯކެއް ނުކުރޭ. ކިޔަވަންތަ؟ ނޯ. ޖަސްޓް ހަމަ މިއުޒިކް ކުޅެ އުޅެނީ ހަމަ. މިއުޒިކް ކުޅެނީ؟ ޔާ. ޑްރަމް ބޮޑަށް ޖަހާ އުޅޭ. ބޭރު ޖަހާ އެބަނި ދޯ. ޑްރަމް ސެޓް. މުޖޭއަކީ ލީޑް ވޯކަލިސްޓެއް ނޫން އަދި. ޔާ، ޑްރަމަރ. ޑްރަމަރ އަދި ދޯ. ޔާ. އެހެންމަ ހިނގާ ފައްޓަމާ. އެ ހޯދި އުފާތަކާ، އެ މަސްތީ ރޭތަކާ، އެ މޫސުން ނަޔާ، މިލާ ނެތިގެން ދިޔަ، އެ ފަރި ހިނިތުންވުމާ، އެ ރީތި ބެލުންތަކާ، ހަނދެއް ފަދަ ރީތިކަން ލޮލަށް ވީ ގެއްލިފަ. އެ މަންޒިލް އަދު ކޮބާ، އެ ހަނދުވަރު އޮއްސިފަ، ހުރީ ވެވިފަ ބާކީ. ބޭންޑް ކުދިން ހުރިހާ ކުދިން. ދެން ހުރި ކުއްޖާ. ދެން ހުރި ކުއްޖާ. އެކަކު ދެން. ހިއެއް ނުކުރޭ ދޯ. ހަލޯ. އޯކޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މީ ކޮން ނަމެއް ކިޔާ ކުއްޖެއް؟ މާދިހު. މީ ބޭންޑުގެ ގިޓަރިސްޓުތަ، ވޯކަލިސްޓުތަ؟ ވޯކަލިސްޓް. ވޯކަލިސްޓު ތީ؟ މިހާރު ވަރަށް ބޮޑު ޗެލެންޖަކަށް މިވަނީ. ދެންމެ ޑްރަމަރު އައިސް. ޑްރަމަރު އައިސް ލަވަ ކިޔާ ދޯ. ބޮޑު ސިންގާ ލަވައެއް ފަޅާޔާ އެދިޔަ ދެން. މިހާރު ތި މާދިހު ގަޑިޔާ ޖެހުނު، މާދިހު ތީ ލަވަ ކިޔާ މީހާ އެހެންވީމަ. ވަރަށް އަވަހަށް ލަސްނުކޮށް ކިޔާބެ ރީތި ލަވައެއް. އިހުގާ އުޅުނިން ހީލާ ހެދި ތަންބަލަން. އިރު އޮއްސުމުން ދެކުނުން އައި މަނާޒިރުން. އޯ، ދޫކޮށްދިޔައީ އައުމެއް ނެތް ވުޖޫދަކަށް. އިރު އޮއްސިފުހުން ގައިމެއް ގެނުވީ ހިތިކަމެއް. މިހާރު ބޭނުން ފުލް ބޭންޑު ބަލާފަ ކޮމެންޓު ކޮށްފަ މިކަން ކުރަން. އެހެންވެ ދެން ހުރި މީހާ ގޮވާ ބުނެ އަވަހަށް އަންނާށޭ މިތާ ތެރޭ. އޭނަ އައިމޭ އަހަރުމެން ބޭންޑަށް މި ނިމުމެއް އަންނަނީ. ހުރިހާ ކުދިންނަށް އެކީގަ ކޮމެންޓް ކުރަން. އަސްކަރު، އަސްކަރު. ގައިސް، ވަރަށް ޓަފު ގޮތެއް މި. މިހާރު ނޭނގެ މި ވާ ގޮތެއް މުޅި މީތި އަޑު ވެއްޖެ އިނގޭ. އެބައިންތަ ގޮނޑިއެއް؟ ގޮނޑިއެއް ބޭނުންވަނީ. ގޮނޑިއެއް ބޭނުން. ގޮނޑިއެއް ނެތް. ބެލްޓު އެޅުވޭކަށް ނެތް. ގޮނޑިއެއް ނެތް. ކަކޫ މަތީ ބާންނަން ކިޔާ. ލިބިދާނެ އޭތި. އެއްދާސް ވިދާ. ހާދަ ކޮމްފަޓަބަލް މީހެކޭ. ކޮމްފަޓަބަލް މީހެއް. އޯކޭ، އޯކޭ. ޕްރެސެންސް ފީލް ވެއްޖެ ދޯ ކުއްލިއަކަށް އާ ގޮތަށް ހަމަ. ކޮން ނަމެއް ކިޔަނީ؟ މާއިޝް. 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 މާއިޝްއަކީ މިހާރު މި ބޭންޑްގެ ގިޓަރިސްޓް. ލީޑް ގިޓަރިސްޓް. ވޯކަލިސްޓް. ވޯކަލް ދެން އަނެއް ނުޖައްސަން ދޯ. ލީޑު. ދެން ކީއްވެ ވޯކަލް ކޮމްޕިޓިޝަން އެ ދެން މީ ލަވަ ކިޔާ މުބާރާތެއް ނޫން. މި ގިޓަރ މުބާރާތެއް ނޫން. މިހާރު ލަވަ ކިޔަން ދޯ. ކިޔޭތޯ ބަލަން ދޯ އަސް. މި އަދި ޓެސްޓު ބޯ. ބުނި ގޮތް ދޯ ބަލަން އޭ. ކިޔޭތޯ. މިތާ ސައުންޑް ވެސް ދޯ ސްޓޫޑިއޯ ފެންވަރުގަ މި އިނީ އެހެންވެ ޓެސްޓު ކޮށްލަން. މާނެ މާއިޝް މިސާލަކަށް ހިތުގަ ޒުވާނުންނަށް ބުނެލާނެ އެއްޗެއް ބުނެލަބަ މިސާލަކަށް. ޒުވާނުންނަށް؟ ޒުވާނުންނަށް ބުނެލަން ބޭނުންވަނީ ދޯ، މީހަކު ޖައްސާ ވައްތަރުތަކެއް ނުޖައްސާށޭ ދޯ. ކޮޕީ ނުކުރާށޭ. އެމީހެއްގެ އަމިއްލަ އިނަ ސެލްފް ދޯ ޑިސްކަވާ ވީމައޭ އެމީހަކަށް އަސްލު ދެވޭނީ. ނޫނީ ކޮންމެ މީ އެހެން މީހުން ޖައްސާ ވައްތަރުތައް ކޮޕީ ކުރަން ހަދައިން ބޮޑު މިކްސަކަށް ވެފަ އިންނާނީ، ކެމިކަލް މިކްސެއް ގޮތަށް. I like that message. ވަރަށް ހިތްހަމަޖެހޭ. We like you. Please sing ރީތިކޮށް އިނގޭ. ޕްލީޒް. ޕްލީޒް، ވަރަށް ރީއްޗަށް ލަވަ ކިޔައްޗޭ. ލަވަ ކިޔާ މީހެއް ނޫން އިނގޭ. ހިތުގާ ނެގުނޭ ބިންވަޅު ފެނުނު ފުރަތަމަ ނަޒަރުން. އަޒުމެއް ހިތުގާ ކަޑައެޅުނޭ ތިޔަ ލޯތްބަށް އެދެމުން. މަ ދިވާނާވީ ތިޔަ ޖާދޫގާ ޖެހުމުން. ނަލަކަން ސިފަވީ ހަނދުވަރު ދިން ރޭރޭގާ. ލޮލާ ލޯ ދިމާވާ ގޮތުން ދެން މަގޭ ޖާނު ދޭނަން. ފިދާވާންށޭ މިހުރީ ތި ޖަޒުބާތުގާ އުމުރު ދަންދެން. ދެން ކޮމެންޓު ކޮށްލަން ބޭނުން ތެދެއް ބޭންޑު އެންމެން ގެނެ. މާއިޝް އެޒް އަ ކެރެކްޓަރ މި މާއިޝްއަކީ ހަމަ އެންމެ މަޖާ އެކަކު، މިއަދު އަހަންނަށް އެންމެ ފޫހި ފިލާ އެކަކު. ދެން މިހުރީ މާދިހު. މާދިހުގެ އަސްލު ޓޯނެއް މާދިހުކަން އަދިއެއް ނުއެއް ފެނޭ އިނގޭ. އަހަންނަށް މާދިހުގެ އަދި ޓައިމް ބޭނުންވޭ މިއުޒިޝަނެއްގެ ހައިސިއްޔަތުން އެ ދާންވީ ލެވަލްއަށް ދާން. އަދި އަހަންނަކަށް ނުފެނޭ މީ މާދިހުގެ ވަގުތެއް ހެނެއް. މުޖާހިދަކީ ވަރަށް މަޑުމައިތިރި އަދި ޑްރަމްއަށް ޝައުގުވެރިކަން ހުންނަ ގިޓާ ކުޅޭ ކުއްޖެއް. އަހަންނަށް މި ތިން މީހުން ތެރެއިން އެންމެ ކަމުދިޔަ އެއް އާޓިސްޓަކީ މުޖާހިދު މިއަދު. No, no, yes. I'm sorry. ވަރަށް ކުރުކޮށް މި ބުނީ. ސޮރީ. ދެން މިހާރު އެނގިއްޖެ ތިން ކުދިން ވެސް ކާކުކަން ހޮވިފަ ހުރީ. އޭ މުޖާ, I've seen him sing އިނގޭ. އޭރު އަހަންނަކަށް ހިއެއްނުވޭ މީނަ މިހާ ރީއްޗަށް ލަވަ ކިޔާނެ. ދެން ތަންތަންކޮޅު މީ ކިޔާނެ ދޯ. އިއްބެ ހަނދާން ސްޓޫޑިއޯ އޭގެ ޕްރެކްޓިސް ރޫމް ތެރެ. އެހެން މީހުން ވަރަށް ކިޔާ ދޯ. އެކަމް މީނަ ވަރަށް މަޑުމަޑު އިންނަ ދުރުން އިނދެ ވަރަށް ލަދުން އިނދެ މި ތަންތަންކޮޅު ކިޔާ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ބޮޑު ހަލޯ ޖަހާނަ. ހަލޯ. ހަލޯ. ޔޯ. ޔޯ. ކޮން ނަމެއް ކިޔަނީ؟ އަޙްމަދު ޙަސަން. ވަނަމަކަށް ކިޔަނީ؟ ސެމީ. ސެމީ އުމުރުން ކިހާވަރެއް؟ 29. 29 އަހަރު. ވަރަށް ތައްޔާރުވެގެން ތިޔަ. ވަރަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެގެން، ވަރަށް ވަރަށް ބޮޑަށް އުއްމީދާއެކު މިއައީ. ކޮބާތަ ސެމީ ކުރާ އުއްމީދަކީ؟ ސެމީގެ ޑްރީމަކީ ކޮބާ؟ ޑްރީމަކީ މި ނޫނަސް މި ބުނީ، ޔާނީ މި ބާއްވާ މިސާލަކަށް ނޫނަސް ޕާސަނަލް. ޕާސަނަލް ޑްރީމަކީ. ލައިފްގެ ޑްރީމް. ބެޓަ ލައިފެއް ދޯ. ދެން މިވެނި މަގާމެކޭ އެހެނެއް ނުބުނާނެ. ބެޓަ ލައިފެއް. ބެޓަ ލައިފް. އެންމެ ހަމަ ކުރުކޮށް އެންމެ ރަނގަޅަށް ބުނެވޭނެ. ހެޕީ ލައިފަކަށް ދޯ. ގަޑު ހަލަ ދޯ. މަލާ ތިޔަ މަލުގެ ޝަރަފުގައޭ ހިތާ ހަށިގަނޑު ވެދުން ވެވެނީ. ޝަރާބެއް ކަރުގަނޑުން ތިޔަ ނާޒުކީ އެދިގެން އާދެވުނީ. އުދުހިފާ މާދުރުން އަދި މާމަތިން ޖައްވުގެ ތެރޭން ދަނިކޮށް. އުދުހިފާ މާދުރުން އަދި މާމަތިން ޖައްވުގެ ތެރޭން ދަނިކޮށް. އުތު ތުރި ތިޔަ ކަރުގަނޑުން ފޮނުވާ އަބީރުންނޭ ބަލާލެވުނީ، މަލާ ތިޔަ މަލުގެ ޝަރަފުގައޭ ހިތާ ހަށިގަނޑު ވެދުން ވެވެނީ. ޓެކްނީކް ވައިސްކޮށް ބަލާފިއްޔާ އަޑުއަހަން ބޭނުންވާ ނޯޓްސްތަކެއް މަރަކަށް ނީވުން ދެންމެ ދޯ. އެ އުނދަގޫ އަހަންނަށް އަނެއްހެން ފީލް ވަނީ. އެޒް އެން އާޓިސްޓް އަހަންނަށް ހިއެއް ނުވޭ މި ޕްލެޓްފޯމަށް ރެޑީ ހެންނެއް. ރެޑީ ހެންނެއް މި ބުނަނީ އަހަންނަކަށް ހިއެއް ނުވޭ ޓެކްނީކް ވައިސްކޮށް ބަލާފަ، ވޮއިސްއަށް ބަލާފަ އަދި ފިޓެއް ނޫނޭ މަ ބުނާނީ މޯލްޑިވިއަން އައިޑަލްއަކަށް. ސެމީގެ ކިޔުމުން އިނގޭ، ސެމީ ކިޔާފަ ހުރިކަން އެބަ އިނގޭ، ކުރިން ކިޔާފަ ހުރިކަން. އެކަން އަޕްޑޭޓެއް ނޫން. I'm sorry, I'll say no. އަނބަޑޭ ހަމަ މިއަދު ނޯ ޖަހާލާނަން. އެޒް އަ ހިއުމަން ބީއިންގް އަހަންނަށް މި ޝޯއިން ދިމާވި އެންމެ ފްރެޝް، އެންމެ ހަމްބަލް އެކަކު ތީ. އެކަމް it doesn't make you an idol. އެހެން it's a no from me as well. އަސްލު އޭނަ ފެނުނީމަސް މާ ހިތްހަމަޖެހިއްޖެ ދޯ. އޭނަގެ އޭޖާ ބަލާފަ. ޕްލެޒަންޓް މީހެއް. ވަރަށް ޕްލެޒަންޓް ދޯ، ވަރަށް ބަލާލަން ފަސޭހަ. މި ދަތުރުގަ ޖަޖުން މިވަނީ އެކި ގޭގެއަށް ގޮސް، ހުނަރުވެރި ކުދިން ހޯދާ އޮޑިޝަން ކުރާ ތަނަށް ނުގޮސް، ކޮންމެސް އެއްކުއްޖަކަށް ސަޕްރައިޒް ދޭން ނިންމާފަ. މީގެ ތެރެއިން އެއް ބައިވެރިޔަކީ ޝަހުމާ. ހޫ އަންނާށޭ އިސްނަގާ، ރޭ މިވަނީ ދަންވެފާ، ނުނިދޭނެ މިރޭ އައިމާ ނޫނީ ކަލާ. ކިހިނެއް؟ ރަނގަޅަށް އިއްބެ ކިހިނެއްތަ؟ ވަރަށް ރަނގަޅު. ގެސް ވަޓް؟ ނޭނގެ ޝަހުމާގަ. ކޮބާ އުއްމީދު ކުރާ ގޮތަކީ މިހާރު؟ އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން. ކޮންހެނެއް؟ މިބުނީ ދެން މޯލްޑިވިއަން އައިޑަލްއަށް ހޮވެން ޝަހު ވަރަށް ނުކިޔޭ އެކަމަކު، އަދި ނުކިޔޭ އެކަމަކު. ތިޔަ ކައިރިވާ ވަރަކަށް ވެސް ނުކިޔޭ. ތިޔަށްވުރެ ރަނގަޅަށް އަދި ކިޔަން ޖެހޭ އެބަ. މާ ބޮޑަށް ވެސް. But without anyone's help, I'm doing my best ދޯ. ޝަހުގެ ލެވެލްގަ. އެކަމް ތިހިރީ ހަމަ އެއްބުރުން ހޮވާ. ހެލޯ. އިންޝާﷲ. އޯކޭ، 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 އޯކޭ. I can't believe. މާލޭ ރައުންޑަށް މަރުޙަބާ. Thank you. ހިތް އަދުރުނީއޭ ނުދާށޭ، ވާގޮތް ކެރޭހޭ ބުނަން. މީ މި ލަވަ އަޅުގަނޑު ކިޔާ ރާގު. މި އޮޑިޝަން ތެރޭގަ މިކަހަލަ ކިތަންމެ ރާގެއް އިވިގެން ދާނެ. އަޅުމެން އޮޑިޝަން ކުރިއަށް ގެންދާއިރު މި ވަރަށް ގިނަ ބައެއްގެ އެހީތެރިކަމާ އެކީގަ ކުރިއަށް ގެންދާ ޝޯއެއްކަން ފާހަގަކޮށްލާނަން. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ މި ޝޯ ކުރިއަށް ގެންދިޔައިރު ވެސް ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން ލިބުން. ރާއްޖޭގެ ހަމަ އެގޮތަށް ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން އަޅުމެންގެ ޝޯއަށް ލިބެމުން އެބަދޭ. މި ވަގުތުކޮޅު މި ހާއްސަކޮށްލަނީ އެ ފަރާތްތަކުގެ ހަނދާން އާކޮށްލަން. ކުރިއަށް ހުރި ބައިތައް. Climb up the spout again. Down came the rain and washed the އިއްބެއަކަށް އެހާ ލައިކެއް ނުވޭ. ސިއްރެއް މާ ނުކުރާނަން ބޭޒާރުވާނެތާ. އާދޭސްކޮށްފީމޭ މަޖުބޫރުވީމަތާ. މިހާރު އާންމުކޮށް މިވަގުތު ކޮށްމިއުޅެނީ މަސްވެރިކަން. ބީވެ މުޅިން ދާންހޭ ލޯބިވާ އަހާށޭ އެ ޖަވާބު ދޭށޭ. ދިރާގް ސްމާޓްފޯން ހަދިޔާ. 11 ޖެނުއަރީން ފެށިގެން 29 ފެބްރުއަރީގެ ނިޔަލަށް ދިރާގް ޕޯސްޓްޕެއިޑް ކަސްޓަމަރުންނަށް ކޮންމެ ދުވަހަކު ސްމާޓްފޯނެއް. އައިފޯން 6S، އައިފޯން 6S ޕްލަސް، ސެމްސަން ގެލެކްސީ S6 އެޖް، ސެމްސަން ގެލެކްސީ S6 އެޖް ޕްލަސް. ދިރާގް ޕޯސްޓްޕެއިޑް ގެންގުޅުއްވާ ބޭފުޅުންގެ ތެރެއިން ކޮންމެ ދުވަހަކު ގުރުއަތުން ހޮވޭ ނަސީބުވެރި ފަރާތަކަށް. ޓަޗް. ދިރާގު. އެލައިޑް އިންޝުއަރެންސް ގެނެސްދެނީ ފޯމުލަކު ކައްޓެލި ފޯރި. ފޯމުލަކު ރައްޔިތުންނަށް ހާއްސަ ކައްޓެލި ބޭނުމުގެ މުބާރާތް. 19 ފެބްރުއަރީ ވާ ހުކުރު ދުވަހު ރަށު ބަނދަރު ސަރަހައްދުގަ. އެންމެ ގިނަ ކައްޓެލި ބާނާ ޓީމަކަށް 20,000 ރުފިޔާ، ދެވަނަ ޓީމަށް 10,000 ރުފިޔާ، އަދި ތިންވަނަ ޓީމަށް 5,000 ރުފިޔާ. ބޮޑުބެރާ ކުޑަކުދިންގެ ހަވީރު އަދި ހާއްސަ ހަދިޔާތައް. މުބާރާތުގައި ބައިވެރިވުމަށް 91006666އަށް އަވަހަށް ގުޅުއްވާ. ހާދަހާ ދެން މޮޅޭ އެންމެހާ ދޫތަކުން އެދި ގޮވާލާ މި ގޯލް. ގުލްފާ، ގުލްފާ، ގުލްފާ. ހުރިހާ މި ދުވަހަކަށްވެސް ގުޅެޔޭ މި ކިރު އިނގޭތޯ. ކުޅިވަރު މި ކަސްރަތަށްފަހު ބުއިމަށް މޮޅޭ އިނގޭތޯ. ގުލްފާ، ގުލްފާ، ގުލްފާ. ނިއުސްލެންޑް އުފެއްދުމެއް އަގުހެޔޮ މޮޅު ކިރެއް، ކިރަން ފަސޭހަ ހުދު ކިރުގެ ކުލަ އެހާމެ މީރު ރަހަ ލޮޓަސް ފިހާރަ. Girls are not impressed by muscles only. We need cool and funky style. Introducing new Vatika Styling Gel with natural fixing actives for ultimate hold, cactus for extreme long-lasting hold, olives for super shine, aloe vera for strengthening hair. Vatika makes the girls smile. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Hair Gel, extreme hold, extreme style. ލުއިފަސޭހަ އެތަކެއް ހިދުމަތްތަކަކާއެކު އައިލެންޑް އޭވިއޭޝަނުން ތައާރަފްކުރަނީ މޯލްޑިވިއަން ހޮލިޑޭސް. ސަރުކާރުގެ ދަތުރުތަކާ އާސަންދައިން ކުރާ ދަތުރުތަކުގެ އެކްސްކްލޫސިވް ޕާޓްނަރަކީ ވެސް މޯލްޑިވިއަން ހޮލިޑޭސް. ރިސޯޓްތަކަށް ބުކިންސް ހެދުމާ، ޗުއްޓީ ދަތުރުތަކަށް އެއާފެއާ، އެކޮމޮޑޭޝަން އަދި ވިސާގެ ހިދުމަތް. މޯލްޑިވިއަންގެ ޓިކެޓުގެ އިތުރުން ސިންގަޕޯ އެއާލައިންސް، އިއްތިހާދު އެއާވޭސް، ސްރީލަންކަން، މީގެ އިތުރުން ވެސް އިތުރު އެއާލައިންތަކުގެ ޓިކެޓް ފަސޭހަކަމާއެކު. މޯލްޑިވިއަން ހޮލިޑޭސް. Sugar is everywhere. Aquafresh Sugar Acid Protection Toothpastes. Strengthen and actively defend teeth from everyday sugars. Aquafresh Sugar Acid Protection. Touch. ދިރާގު. ވިލިނގިލި އޮޑިޝަނަށްވެސް ކައިރި ރަށްތަކުގެ ކުދިން މިވަނީ އައިސްފަ. މީވެސް މީގެ ތެރެއިން އެއްބައިވެރިއެއް. އަޅުގަނޑު ނަމަކީ ސުލްތާން އަލީ، ގާފަލި ކޮލަމާފުށީ އަސަރީގެ، އުމުރު 24 އަހަރު. މިހާރު މިދަނީ މޯލްޑިވިއަން އައިޑޮލްގެ އޮޑިޝަނަށް ގާފަލި ވިލިގިއްޔަށް. ވަރަށް ކުޑަކުޑަ ޑިންގީއެއްގަ. މި ދަތުރު ވާނެ ގާތްގަނޑަކަށް 50 ވަރަކަށް މިނެޓު. އިރާދަކުރެއްވިއްޔާ ހަމަ ހޮވިގެން އެއްނު ވާކަށް މާލެ އޮޑިޝަން. އޯކޭ. ހުވަފެނީ މަންޒިލާ ހިތް މިދަނީ. ސުލްތާނާ ފުރަތަމަ ދިމާވި މި ރަށުން ދޯ. އަޅުގަނޑު ދެން މި ފެމިލީގެ ކުއްޖަކާއެކީގަ އަނެއް ޗުއްޓީ ހޭދަކޮށްލަންވެގެން މިކޮޅަށް އައީ. ދެން އެތަނުން ދިމާވީ ދެން. އެންމެ ހިތްވަރު ދިން އެކަކު އަޅުގަނޑު އަންހެނުން. ދެން ބައްޕަޔާ މަންމަ ބޭބެމެން. މެރީކޮށްގެން އުޅޭތާ މިހާރު 2 އަހަރު މިވަނީ. ތުއްތު ތުއްތު ދަރިއަކުވެސް އެބަ، ފިރިހެން ކުއްޖެއް. އާކިލް ކިޔަނީ، މުހައްމަދު އާކިލް ސުލްތާން އަލީ ކިޔަނީ. ދެން 6 މަންތްސް މި. އަޅުގަނޑުގެ އުމުރުން 15 އަހަރު ފަށައިގެން ހުސް ލަވަ މި ކިޔަނީ. ކިޔާނެ ހަމަ އަބަދުވެސް ކޮޓަރި ތެރޭގަވެސް. ކޮންމެ ތާގަވެސް ހަމަ ލަވަ ކިޔާނެ ވަރަށް. ދެން މީހުން ބަލައިގަންނަ ކަހަލަ ލަވަ ކިޔުންތެރިޔަކަށް ވާން އަންމަ ބޮޑަށް އެދެނީ އަސްލު. އެކަން އިރާދަކުރެއްވިއްޔާ ކުރާނަން. ހަލޯ، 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 ހަލޯ. ވައަލައިކުމް ސަލާމް. އައްސަލާމް ވައްސަލާމް. ކޮބާ؟ ކޮން ނަމެއް ކިޔަނީ؟ ސުލްތާން އަލީ. ކީކޭ؟ ސުލްތާން އަލީ. ސުލްތާން އަލީ. ލައިކް އިން ސުލްތާން. ސުލްތާން. ވަރަށް، ވަރަށް ވަރުގަދަ ނަމަކަށް މި ދިމާވީ. ސުލްތާން ދެން ކީކޭ؟ ކިހާވަރެއް އުމުރު؟ އަލީ ދޯ؟ އަލީ. ކިހާވަރެއް އަހަރު؟ 24. 24؟ ޔަންގް ދޯ؟ އަދި ނުވޭ، ޑިސެމްބަރުގަ ވާނެ. އެހެން ވެއްޖެކޭ 23 ކިޔާ އެހެން ވެއްޖެޔާމު. ކިހާ ހިސާބުން ދިޔައީ؟ ކޮލަމާފުށި. ދެން މި ކޮލަމާފުށި މިކޮޅަށް އައިއިރު ކިހިނެއް މި ފެރީގަ ތައި؟ އަމިއްލަ ޕްރައިވެޓް އެއްޗެއްގަ. އެހެން؟ ވަރަށް ކުޑަކުޑަ ޑިންގީއެއްގަ. ޑިންގީއެއްގަ ތިޔައީ؟ އެކަނިމާ އެކަނި؟ ނޯ، ބޭބެއާ އެކީގަ. ބޭބެއާ އެކީގަ ދޯ؟ އެ ކިތައް މިނިޓްސް؟ 50 މިނިޓްސް. 15 މިނިޓްސް މިކޮޅަށް. ކިހިނެއް އުއްމީދު ކުރަނީ؟ 50. 50، 50، ގަޑިއިރެއް ގާތްގަނޑަކަށް. 50، އާ. އަޅެ، ވަރަށް ބޮޑު ދަތުރެއް ކޮށްފަ އިނގޭ. ކިހިނެއް އަނެއް އުއްމީދު ކުރަނީ؟ ޑްރީމަކީ ކޮބާ؟ ޑްރީމަކީ އިންޖިނިއަރަކަށް ވުން. އަސްލު އިންޖިނިއަރަކަށް ވާން ބޭނުންވީ ދޯ. އައިޑޮލް ވަކި އުމުރަކުން އިރާދަކުރެއްވިއްޔާމު. އައިޑޮލްގެ ޑްރީމަކީ ކޮބާ؟ އައިޑޮލްގެ ޑްރީމަކީ އައިޑޮލްގެ ދޯ؟ އައިޑޮލް ވާން. އޯކޭ، އަޑުއަހާ ހިތުން މިތިބީ. I like your smile. ކިޑި އަދި އެއް ސުވާލު ކޮށްލާނަން. އަނެއް ކިތައް ކުދިން ތިބެނީ ފެމިލީގަ؟ ފެމިލީގަ މިހާރު އުޅޭނެ އަނެއް ބައްޕަގެ އެބަ އުޅޭ ދެ ދަރި. އެއީ އެންމެ ހަގު. ދެން ބައްޕަޔާ މަންމަގެ މި އުޅެނީ މުޅި ޖުމްލަ އެއްކޮށް 11. އެކަނި؟ 11 ކުދިން. އެހެންތަ؟ ވަރަށް ބައިވަރު ސިބްލިންގްސް އެއްނު. އެންމެން ސަޕޯޓިވް ދޯ؟ ވަރަށް ހަމަ ޑީޕް ބްރެތެއް ނަގާފަ އަހަރު ތިން މީހުންނަށް ލަވައެއް ފަޅާދީބެ. ފެންނަ ހިނދު ކޮންމެ ތާކުން ނަން އަހާ ހިތްވަނީއޭ. ފެންނަ ހިނދު ކޮންމެ ތާކުން ނަން އަހާ ހިތްވަނީއޭ. ހިތްކަލާޔަށް އެދޭތީ ކެތްކުރަން ދަތިވަނީއޭ. ހީވެޔޭ ޖައްވުގާ އުދުހިލާފާ އުޅޭހެން. ހީވެޔޭ ޖައްވުގާ އުދުހިލާފާ އުޅޭހެން. ހާދަހާ ހީވެޔޭ ސިއްރު ސިއްރުން ބަލާހެން. ހިތް އަމޭ ގެންދަވާށޭ ވަގުފުކޮށްފަ ދިނީމޭ. ހިތް އަމޭ ގެންދަވާށޭ ވަގުފުކޮށްފަ ދިނީމޭ. ހިތްކަލާޔަށް އެދޭތީ ކެތްކުރަން ދަތިވަނީއޭ. ހަމަ ފުރަތަމަ އިނގޭ، އަދި އިނގޭ. އިއްބެ ދޭނަ ޔެސް، އިއްބެ ޔެސް މި ދެނީ ދެން އަންނަ ރައުންޑަކަށް ކުޑަކޮށް އިމްޕްރޫވް ކޮށްލަން ވެގެން. ހަމަ ކިޑީ ބުނާނީ، please do it, I would say no. Because your singing އަދި ކިޑީއަކަށް އެހާ. މިހާރު ޓެކްނިކް ވައިސްކޮށް ބަލާފިއްޔާމު މާބޮޑު ޓެކްނިކެއް އަނެއްހެންނެއް ނުދައްކާ. އެކަމް ޕިޗް، ރޭންޖް، ފީލް މިޗި އަހަންނަށް ރަނގަޅު. އެހެންވީމަ ވަރަށް ދެރަޔާ އެއްކޮށް މާ ބުނެލާނަން އާއެކޭ މިފަހަރު. ކިޑި ދެން ވިޔަސް. ބޭޑް ގައި. މިހާރު ވާއެއްޗަކީ މީ ދޯ ކިޑި. މިކާ ހޭންޑް ފުލްއެއް ނުލިބޭނެތީވެ. ލިބޭނެ. އަހަކީ ރަނގަޅު ކުއްޖެއް ހުރިއްޔާ އެކުއްޖާ ނަގާ ހަމަ ކޮށްޅަށް ޖަހަން. މިހާރު ބުނަން އަނެއް މިހެން ވެދާނެ އިނގޭ. އޭނަ އަސްލު އޭނަގާގެ އެ ޓެލެންޓް އެބަހުރި ކަމަށް ދޯ ކޮންމެސް ވަރަކަށް. ނޯ. މި ރައުންޑުން އަނެއް ރައުންޑް މޯލްޑިވިއަން އައިޑޮލް. This is not a training program ދޯ. މި ސީދާ އައިޑޮލް. Which means you have to have that in you. އައިޑޮލް ވެސް ނެގޭނެ. ދެން ވާނީ މޮޅު. ދެން let's see. ދެ ކުދިންގެ ޑިސިޝަން ކުރިއަށް ރަނގަޅު ގޮތެއް ވެދާނެ. Hope so ދޯ. So, yes. ދެން ޖަޖަސް ރޫމަށް ވަންނަ މި ބައިވެރިޔަކީ އެއްވެސް ވަރުބަލިކަމެއް ނެތި ތަފާތު ގޮތަކަށް އޮޑިޝަނަށް މަސައްކަތްކުރަމުން ދިޔަ ބައިވެރިއެއް. އަޅުގަނޑަކީ ހަސަން ހަމްދާން އަޙްމަދު. ކުޑައިރުއްސުރެ ލަވަކިޔުމާ މިއުޒިކް ދާއިރާ ވަރަށް ޝައުގުވެރިކަން ހުރޭ. ކޮން ނަމެއް ކިޔަނީ؟ ހަސަން ހަމްދާން އަޙްމަދު. ހަސަން، ހަމްދާން، އަހުމަދު އެތަނުން ކޮންމެސް އެއްނަމެއް ޗޫސް ކުރޭ. ހަމްދާން. ކިހިނެއް ވަނީ، ވަރަށް ރެޑީތަ؟ މޯލްޑިވިއަން އައިޑޮލް ރެޑީތަ ވަރަށް މި އޮޑިޝަންއަށް؟ އެއީ ދެން ޝައުގުވެރިކަން ހުންނާތީވެ ދެން އިންޑިއަން އައިޑޮލް، އެމެރިކަން އައިޑޮލް ވަރަށް މަޝްހޫރު، ވަރަށް އަޑުއިވޭ ދޯ، ވަރަށް ބަލަން ދެން އެހެންވެ. ދެން ދައްތަގެ ސަޕޯޓާ އެއްކޮށް. ކީކޭ؟ ދައްތަގެ ސަޕޯޓާ އެއްކޮށް ދެން އައީ. އާއްމުކޮށް ލަވް ސޯންގްސްތަ ކިޔަނީ؟ އަޑުއަހާނީ ކޮންމެވެސް ލޯބީގެ ލަވައެއް ދޯ އަބަދުވެސް. އެހެންވީމަ އެއްވެސް ކަހަލަ ސްޕެޝަލް ކުއްޖެއް އެބައިންތަ ލައިފްގަ؟ އާ، ލޯބިވާ ކުއްޖެއް ހުރޭ. ހުރޭ؟ ހުރޭ. އެ ކުއްޖާ އިނގޭތަ؟ އެ ކުއްޖާ އިނގޭނެ. ރައްޓެހިވެގެންތަ އުޅެނީ؟ ރައްޓެހި ނުވާ. އަދި ނުވެ ބުނާ. އަދި ޓޫ ޔަންގް ދޯ. އެ ކުއްޖާ ލަވަ ކިޔާތަ؟ ނުކިޔާ. މިއަށް އައިތަ ލަވަ ކިޔަން؟ މިބުނީ މޯލްޑިވިއަން އައިޑޮލްއަށް އައިތަ؟ އޮޑިޝަންއަށް؟ ނާދޭ. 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 ކޮންނަމެއް ކިޔާ ކުއްޖެއް އެ؟ ޖަސްޓް އާސްކިން. ނަން. އަދި އެ ކުއްޖަކަށް ނުބުނަން ދޯ؟ ބުނެފި. ބުނެފި. ބުނެފި ޖަވާބެއް. ކުރިން ބުނެފި. ޖަވާބެއް ނާދޭ. ދެން ވަރަށް ފްރެންޑް ވާނެ. ދެން ކޮން ލަވައެއް ކިޔާލަން ޕްރެކްޓިސް ކޮށްލަން ތިޔަ؟ ފުން އަސަރު. ހިނގާ. ފުން އަސަރު ކުރި، ފުން އަސަރު ދަންނަވަން ޖެހިފާވުމުން ދެންނެވީމޭ ސާފުވާހެން ސާފުވީ އާ ރާގަކުން. ފުން އަސަރު ކުރި، ފުން އަސަރު ދަންނަވަން ޖެހިފާވުމުން ދެންނެވީމޭ ސާފުވާހެން ސާފުވީ އާ ރާގަކުން. ޕާކުގާ ހެދުނާ ހަވީރާ ދިއްލި ފޮނި ލޯބީގެ ނޫރު. އޭގެ ނޫރާނީ އަލިންވީ ނޭނގި ތިއްބާ ލޯބިނޫން. އަދި ވަރަށް ބާރު މަސައްކަތް ކުރަން ޖެހޭ އެބަ މިހާ ހިސާބަށް އަންނަން. މަސައްކަތް ކުރިޔާ ކޮންމެ ކަމެއް ވެސް ލައިފްގަ ވާނެ. އެކަމް ފޯ ދަ ޓައިމް ބީއިން މި ވަގުތަކަށް މި ވަރަކުން ނުފުދޭ އަހަންނަކަށް. އެހެންވީމަ ދެން މިދަނީ ވޯޓިންއަކަށް. ވޯޓިންއަކަށް ދާއިރު ކިޑީ މިހާރު ނޯއޭ ބުނެފި. Yeah, I will also say no. އިއްބެ, I think it's a definite no for him too. އެހެންވީމަ ވަރަށް ބޮޑަށް ތެންކް ޔޫ އައިސް މިތާގަ އަހަރުންނާއެކު ބައިވެރިކޮށް ސަކަރާތް ޖަހާ މަޖާކޮށްލީތީވެ. That's the end of the road for you. Thank you very much. One, two, three, four. ތިހިރީ. ވަރަށް ލޯބި ކަޑަ. އެއާ ގްރޭސްފުލް ދޯ ވަރަށް. ނެށުން ކިހާ ރީތި. ތެންކް ޔޫ ވަރަށް ބޮޑަށް އިނގޭ. ތަނަށް ފެނުނީ ނާރު ފަޅަފަޅައިން ދަޑިކޮށް. ކިޑީ ސިމެންތި އަޅާ ފެންނަ ގޮތަށް ދޯ މި ހަރުވެފަ. މި ވާހަކަ ދައްކާއިރު އެބަ ދޯ އަޑުން ވާހަކަ ދައްކާނަމަ ހާދަ ސަޅިވާނެ. Incy wincy spider climb up the spout again. Down came the rain and washed the spider. އިއްބެއަކަށް އެހާ ލައިކެއް ނުވޭ. ސިއްރެއް މާ ނުކުރާނަން ބޭޒާރުވާނެތާ. އާދޭސްކޮށްފީމޭ މަޖުބޫރުވީމަތާ. މިހާރު އާންމުކޮށް މި ވަގުތު ކޮށް މިއުޅެނީ މަސްވެރިކަން. ބީވެ މުޅިން ދާންހޭ ލޯބިވާ އަހާށޭ އެ ޖަވާބު ދޭށޭ. ދިރާގް ސްމާޓްފޯން ހަދިޔާ. 11 ޖެނުއަރީން ފެށިގެން 29 ފެބްރުއަރީގެ ނިޔަލަށް ދިރާގް ޕޯސްޓްޕެއިޑް ކަސްޓަމަރުންނަށް ކޮންމެ ދުވަހަކު ސްމާޓްފޯނެއް. އައިފޯން 6s، އައިފޯން 6s ޕްލަސް، ސެމްސަން ގެލެކްސީ S6 އެޖް، ސެމްސަން ގެލެކްސީ S6 އެޖް ޕްލަސް. ދިރާގް ޕޯސްޓްޕެއިޑް ގެންގުޅުއްވާ ބޭފުޅުންގެ ތެރެއިން ކޮންމެ ދުވަހަކު ގުރުއަތުން ހޮވޭ ނަސީބުވެރި ފަރާތަކަށް. Touch. ދިރާގު. Girls are not impressed by muscles only. We need cool and funky style. Introducing new Vatika Styling Gel with natural fixing actives for ultimate hold, cactus for extreme long-lasting hold, olives for super shine, aloe vera for strengthening hair. Vatika makes the girls smile. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Hair. Hair Gel. Extreme hold, extreme style. މައިންބަފައިންގެ ލޯތްބާ އޯގާތެރިކަމަކީ ދަރިފުޅަށް ލިބިދޭ އެންމެ ފުރިހަމަ ރައްކާތެރިކަން. އެލައިޑް ލައިފް އިންޝުއަރެންސް، ދަރިފުޅުގެ މުސްތަޤްބަލް ރައްކާތެރިކުރައްވާ. މި ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. މި ބިސްކޮލާޓާ. ބިސްކޮލާޓާ. ބިސްކޮލާޓާ މޫޑް. ލުއިފަސޭހަ އެތަކެއް ހިދުމަތްތަކަކާއެކު އައިލެންޑް އޭވިއޭޝަނުން ތައާރަފްކުރަނީ މޯލްޑިވިއަން ހޮލިޑޭސް. ސަރުކާރުގެ ދަތުރުތަކާ އާސަންދައިން ކުރާ ދަތުރުތަކުގެ އެކްސްކްލޫސިވް ޕާޓްނަރަކީ ވެސް މޯލްޑިވިއަން ހޮލިޑޭސް. ރިސޯޓްތަކަށް ބުކިން ހެދުމާ، ޗުއްޓީ ދަތުރުތަކަށް އެއާފެއާ، އެކޮމޮޑޭޝަން އަދި ވިސާގެ ހިދުމަތް. މޯލްޑިވިއަންގެ ޓިކެޓުގެ އިތުރުން ސިންގަޕޯ އެއާލައިންސް، އިއްތިހާދު އެއާވޭސް، ސްރީލަންކަން، މީގެ އިތުރުން ވެސް އިތުރު އެއާލައިންތަކުގެ ޓިކެޓް ފަސޭހަކަމާއެކު. މޯލްޑިވިއަން ހޮލިޑޭސް. ހަށިގަނޑުގެ ބައްޓަމަށް ފެތޭ ގޮތަށް މެމޮރީ ޖެލް ޓެކްނޮލޮޖީން ތައްޔާރުކުރެވިފައިވާ ވިސްކޯ ޕްރޯ މެމޮރީ ފޯމް ގޮދަޑީގަ ހަމަ ގައިމުވެސް ހިތްގައިމުކަމާއެކީ ހޭލެވޭނެ. އަލޯރާ. ބެލުންތެރިންނަށް ޕްރޮގްރާމަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ. ވިލިނގިލީ އޮޑިޝަނަށްފަހު މޯލްޑިވިއަން އައިޑަލްގެ އެންމެ ފަހު އޮޑިޝަން ކުޅުދުއްފުށިން. ކޮބާ ހުރިހާ ބޭފުޅުން ކިހިނެއްތޯ؟ ހުރިހާ ބޭފުޅުން ރަނގަޅު ކަމަށް މި ބަލަނީ. މައުރިން ކިހިނެއްތޯ ވެސް އަހާލަން ވާނު. މައުރިން ހަމަ ވަރަށް ރަނގަޅު. މޫސަ ކިހިނެއް؟ ވަރަށް ރަނގަޅު އިރާދަކުރެއްވިޔާ. މައުރިން ވަރަށް ގިނަ ހިސާބުތަކަށް ދެވިއްޖެއެއްނު. ވަރަށް ގިނަ ހިސާބުތަކަށް ދެވިއްޖެ. މިހާރު މިތިބީ ހދ. ކުޅުދުއްފުށީގަ އޮންނަ ކުޅުދުއްފުށީގެ އޮޑިޝަނަށް އައިސް ދޯ. ކިހިނެއް ވާނެ ހީވަނީ؟ ހަމަ ކާމިޔާބު ވާނެ. ހަމަ ހުނަރުވެރި ކުދިންތަކެއް ހަމަ މިކޮޅުން ވެސް ހަމަ ލިބިގެން ދާނެ ކަމަށް ހަމަ އުއްމީދު ކުރަން މި ޖެހެނީ. ކުޅުދުއްފުށީ އޮޑިޝަނަށްވެސް ގިނަ ބައިވެރިންތަކެއް މިވަނީ އައިސް ރަޖިސްޓްރީވެފަ. ބައިވެރިން މިހާރު މިތިބީ ވަރަށް ތައްޔާރުގަ. މި އޮޑިޝަންގެ ފުރަތަމަ ބައިވެރިޔަކީ އަޅުގަނޑުގެ ނަމަކީ މުޙައްމަދު އާދަމް، އާންމު ނަމުން މާރިޔޯ. މިހާރު އާންމުކޮށް މި ވަގުތު ކޮށް މިއުޅެނީ މަސްވެރިކަން މިހާރު ކުރަނީ. ދެން ކުޑައިރުން ސުރެން އެހެން ދެން މަސް ބާނަން ދޭފަ ހުރި ދޯ. މަސް ބާނާ ހިތްވޭ ފުދޭވަރަކަށް. އެގޮތަށް މަސްވެރިކަމަށް ނިކުމެވުނީ. އަޅުގަނޑަށް ކިޔަނީ ނަޝާ ހަސަން. އަޅުގަނޑު ދިރިއުޅެނީ ކުޅުދުއްފުށީގަ. އަޅުގަނޑު އުމުރުން 19 އިޔާސް ވެއްޖެ. މަސް ބާނާ ހިތްވޭ. ފީނާ ސްނޯކަލް ކުރާ ހިތްވޭ ދޯ. އެކަހަލަ ކަންތަކު މާރޮއާ އެއްކޮށް ދާނީ އާއްމުކޮށް. އެ ކަންތައްތައް ދަސްކޮށްދޭނެ. އެ ކުރާ ހިތްވާ ކަމެއް ވީމަ. ދެން އެހެން ލިބޭ ހުސްވަގުތު ދެމީހުން ހަމަ އެއްބައި ދުވަހަށް ފީނާލަން ދާ. ދެން ހަމަ ފީނާލަން ގޮސް މިހާރު އެއްބައި ދުވަހަށް ކުޑަކޮށް މަސް ހިފާ، ދެން ބޯވަ ނަގާ، ދެން އިއްސަ އެއްޗެހި ހިފާ، ދެން މިކަހަލަ ކަންތައް ކޮށްލާ އައިސް ހަމަ ދެމީހުން އެއްކޮށް އެއްޗެހި ފިހެލާ ކާލާ އެކަހަލަ ކަންތައް ކުރަން. ހެލޯ. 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 އެހެރީ އިރާދަކުރެއްވިޔާ ސްޓައިލެއްގަ. އަހަރެން ދެރަވޭ، އަހަރެންގެ ހުރި ތިކަހަލަ އިސްތަށިގަނޑެއް ތިޔަށްވުރެ ދިގު. ތިހެން މީހަކު ހަމަ އިސްތަށި ދިގުކޮށް އައިސް ކުރިމައްޗަށް އެރީމަ ހަމަ މިހާރު ވަރަށް ދެރަވޭ. ވަރަށް ޖެހޭ. ހިތުގަ ޖެހޭ، ވަރަށް ޖެލަސް ވޭ އަސްލު. ކޮން ނަމެއް ކިޔާ ކުއްޖެއް މީ؟ މުހައްމަދު އާދަމް. މާރިޔޯ. ނިކްނޭމް؟ މާރިޔޯ. ކޮބާ ކުރާ މަސައްކަތަކީ؟ މަސްވެރިކަން. މަސްވެރިކަން. Very nice. މާރިޔޯ ތީ މަސްވެރިއެއް. ދެވުނު ވަރަށް އުފާވެއްޖެ. މަސްވެރިއެއް އެހެން އިނގޭ ފުރަތަމަ ކަމަކަށް. ކީއްވެ ލަވަ ކިޔާ ހިތްވަނީ؟ ލަވަ ކިޔާ ހިތްވޭ ދެން ހަމަ އެންމެ ކުޑައިރުން ސުރެ ލަވަ ކިޔާ ހިތްވޭ ދޯ. ކިޔާލަބަ ލަވައެއް. ހިތް އެދޭ އަރާމުވީ ބީވެ މުޅިން ދާންހޭ. ލޯބިވާ އަހާށޭ އެ ޖަވާބު ދޭށޭ. އާދެޔޭ ލޯބީގަ އުފަލުން ރޮވޭތަން، އަނިޔާގެ ތީރުން ދެ ހިތާ މޭ ޒަހްމުވާތަން. އުފަލާ އަރާމުން ވީ މަހުރޫމުވާންހޭ. ލޯބިވާ އަހާށޭ އެ ޖަވާބު ދޭށޭ. ކިޔަން މަސައްކަތްކޮށްފަ އެބަހުރި އިނގޭ. ވަރަށް މި ތިބުނީ ކުޑައިރުއްސުރެން ފެށިގެން ލަވަ ކިޔާ ހިތްވޭ ދޯ. އެކި ކަހަލަ ލަވަތައް ކިޔޭ. އެކަމަކު ލަވަ ކިޔަން ޖެހޭ ރޫޓުގަނޑެއް ދަސްކޮށްފަ. އެހެންވީމަ އެ އަސްލު މި ޓެކްނިކްސް ހަމަ އެއްގޮތަކަށް ވެސް ނެތް ލަވަ ކިޔުމުގެ. ވަރަށް ވަރުގަދަ އަޑެއް އެބަ އިނގޭ. ހަމަ ސީދާ ތި ކިޔާލަނީ ހަމަ ވަރަށް ޕަވަފުލް އަޑު އިނގޭ، ވަރަށް ޕަވަފުލް. ހަމަ ސީދާ ހަމަ ބަނޑުން ހަމަ ދޯ ވަރަށް އެނަޖީ އެކީގަ ބްރީތް ކުރަނީ. ތި ވަރަށް އެނަޖީ ވެއިޓެއް އެބަހުރި އަޑުގަވެސް ދޯ. ޕިޗިން ވެސް ޕަރފެކްޓް އިނގޭ. މިބުނީ ބަރާބަރު. މިހާރު މި ފައުންޑެއްގެ ގާތްގަނޑަކަށް ހުރިހާ އާޓިސްޓުންނަކީ ވެސް ހަމަ މަސައްކަތް ކޮށްދީފިއްޔާމުން ވަރަށް މޮޅުވާނެ، ރަނގަޅުވާނެ އާޓިސްޓު ކަމަށް އަހަރެން ބަލަނީ ދޯ. އޭގެ ތެރެއިން އަހަންނަށް ހީވޭ ރަނގަޅު ވެދާނެ، ރަނގަޅު ނުވެދާނެ ސަމީރު ހީވޭ. އަހަރެން މޭކް ކުރާ ޑިސިޝަންއެއްގެ ސަބަބުން އަހަންނަށް ހަމަ ގޯސް ޑިސިޝަނެއް ވެސް ނެގުން ހީވޭ، ފަހަރެއްގަ ރަނގަޅު ޑިސިޝަނަކަށް ވެސް ނެގޭ ކަމަށް ވެސް ވެދާނެ. އަހަރެން އާނއެކޭ ބުނާނަން. އިއްބެއަށް އަދި ވަރަށް މަސައްކަތް ކުރަން ޖެހޭ މިއަށް އަންނަން. ކިޑި ބުނާނެ އާނއެކޭ. ބަލަ، އެ ޑެޑިކޭޝަން ލަވަ ކިޔާ ހިތުން ގޮސް ދޯ. ޕްލަސް އޭނަ އަސްލު ދެން ވޮއިސް އިނީމަ މި ދިނީ އިނގޭ. ނެކްސްޓް، ނެކްސްޓް، ނެކްސްޓް. ކޮން ނަމެއް ކިޔާ ކުއްޖެއް؟ ނަޝާ. ނަޝާ. ނަޝާ ކިޔަނީ. ނަޝާލަބު. އެހެން ނޫންތަ ތިބުނީ؟ ނަޝާ, how old are you? 19. ދެންމެ އާ ކުއްޖާގެ އިސްތަށިގަނޑު އެނގިވަނީ މާރިޔޯގެ. ދޯ؟ މާރިޔޯގެ ކާކު؟ ބޯއިފްރެންޑް. އަސްކަނޑާޔާ ލަވައެއް ކިޔާލަދީބަ. މުޅި ޖާން ހިތާ ފުރާނަޔާ ހެޔޮ ހިތުން ދީފާނަމޭ ދެނީ ހިފަން. އަތުގާ ކަލާ ދެނީ ހިފަން. ނަޝާ ހަމަ އެއްވެސް ވަރަކަށް ރެޑީއެއް ނުވޭ. ނަޝާއަކަށް އަދި ލަވައެއް ނުކިޔޭ. ލަވަ ހަމަ އެއްގޮތަކަސް ނުކިޔޭ. ލުކެއް ގޮތެއް ވާކަށް މީހާގެ ހުންނަން ޖެހޭނެ އުސޫލެއް އަބަދުވެސް. ރީތިވާން ޖެހޭ. ރީތިވާން ޖެހޭ. ނޯއޭ މަ ބުނާނަން. ކީކޭ ބުނާނީ؟ އަނެއް، ނޯ، ފްރޮމް މޭގަ ވަރަށް ލޯބި ކުއްޖެއް. އަނެއް މާރިއޯ ވަރަށް ގުޅޭ އިނގޭ. ނޯ. އޯކޭ. ސޮރީ، ލަވް. މާރިއޯއާއެކު އޮޑިޝަންގަ ބައިވެރިވުމަށް އޭނާގެ ކޮއްކޮވެސް މިވަނީ އައިސްފަ. Best of luck. Best of luck. އާންމުކޮށް އަޅުގަނޑު ކިޔާ އުޅެނީ ހަމަ އަހުމަދު، އައްމަޑޭ ކަހަލަ ގޮތަކަށް. ދެން އަޅުގަނޑު އަނެއް އާންމުކޮށް ކުރާ މަސައްކަތަކީ ވަޑާން ކުރުން. ދެން އެންމެ ކުރާ ހިތްވަނީ ދަތުރު ކުރުން ހަމަ. އަބަދުވެސް އެއީ އެންމެ ކުޑައިރުންސުރެ ހަމަ ދަތުރު ކުރާ ހިތްވަނީ. މިހާރު ކޮންކޮން އުޅޭ ވަޑާމުގެ މަސައްކަތް. ވަޑާން ތެރެއަށް ވަދެވުނީ ހަމަ ގެ ކައިރި ރައްޓެއްސެއްގެ ފަރާތުން. އޭނައާއެއްކޮށް އެހެން ކުދި ކުދި އެއްޗެހި ހަދާލާ އުޅުތަން އުޅުމުގެ ތެރެއިން ހަމަ ވަޑާމުގެ ތެރެއަށް ނިކުމެވުނީ. ފުރަތަމަ އެއީ އެހާ ކުރާ ހިތްވާ ވެސް ކަމެއް ނޫން. ލަވަ ކިޔުމުގެ ތެރެއިން ނިކުމެވުނީ ދާދި 2005 ހައި އެ ހިސާބުގަ. ދެން އޭރުގަ ނޯވޭ ސްކޫލްގެ ލަވަ މުބާރާތެއް ވެސް. މޯލްޑިވް އައިޑަލްގަ ބައިވެރިވީ ހަމަ އުއްމީދަކާ އެއްކޮށް. އެކަމަކު ކުރިއަށް ދާން ބޭނުންވާތީ. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މިހާރު ރަނގަޅު ވޭ ބާ. ކޮންނަމެއް ކިޔަނީ؟ އަޙްމަދު އާދަމް. ނިކްނޭމް؟ މައިލޯ. މާރިއޯތަ މައިލޯތަ ކާކު ގަދައީ އަސްލު ލަވަ ކިޔުން؟ ގަދަ ބޭބެ ވެސް. މާރިއޯސް ގަދަ. ބޭބެ ދެމީހުން ވެސް ކިޔަން ދޯ؟ ދެމީހުން ތެރެއިން ކާކު ރަނގަޅުހެން ހީވަނީ މައިލޯއަށް؟ އެހެން ބުނާކަށް ނެތް. އެހެން ބުނެލެވޭނެ. ބޭބެ. ތެދަށް ބޮޑަށް އިންނާނެ ކޮންމެސް އެކަކު ހަމަ. ބޭބެ. ބޭބެ ދޯ؟ އަނެއް ބޭބެ އެކީ ވެސް ހަމަ ލަވަ ކިޔާ އުޅެން ދޯ؟ ބޮޑުބެރު ވެސް ޖަހާ އުޅެން. ބޮޑުބެރު ޖަހާ. ބޮޑުބެރު ޖަހާ؟ ބޭބެ ސަޕޯޓް ކުރަނީ. ވަޑާން ކުރަމުން ބޮޑުބެރު ޖަހަމުން. މައިލޯ ހިނގާ ކުރިއަށް ގެންދަމާ ލަވަ. ދޯ ހަމަޖެހިލާފަ ހަމަ ނޭވާލާފަ. ކޫލް ވެލާ. ގަސްތުގާ ކިޔާދެމޭ ހިތް އެދޭތީ ހަބަރު ދެރަވަނީ ހީވެފަ ނުރުހިދާނެ މިތުރު ހިތާމައެއް ފިނިވަނީ ދިމާވީމާ ނަޒަރު ވަނީ ގުޅިފަ ލެޔާ ނުދާހެން ތި އަސަރު ގަސްތުގާ ކިޔާދެމޭ ހިތް އެދޭތީ ހަބަރު ދެރަ. ލަވަ ކިޔާއިރު ހަމަ ހަމަވަރެއް ކިމެ ގަސްތުގަ ކިޔާދޭނެ. ކިޔާދެމޭ އަސަރު ދެކެ ހިތާމައެއް ފިނިވަނީ. ޑައިނަމިކް ދޯ؟ ދިމާވީމާ ނަޒަރު. އެ އަންނަނީ ވަނީ ގުޅިފަ ލެޔާ. ވަރަށް ޑައިނަމިކްކޮށް އަންނަ ތަންކޮޅެއް އެ ލަވަޔަކީ. އަހަންނަށް ޕާސަނަލީ ވަރަށް ރީތި ލަވައެއް. އެ ލަވަ ކިޔާފަ އިން ގޮތާ މެދު މިބުނީ ވަރަށް ޑައިނަމިކް ލަވައެއް. ދެން ހަމަ ހުރެފަ ކިޔާހެން އަންނަ. ދެން ވަރަށް ބޮޑަށް ވޭރީ ވޭ، your pitch was all over the place އަސްލުގަ. ލަވާގެ ހުންނަ ފީލިންއެއް ނުހުރޭ ތި ކިޔުމުގަ. އެއްވެސް ވަރަކަށް އިމޯޝަންއެއް ނެތް ތީގަ. އިނގޭ؟ ކިޑީ ތިޔާ ދެކޮޅުވާނެ. ކިޑީ ވަރަށް ބުނި ފީލްގަ ލަވަ ކިޔަނީ. އެކަމް ޓެކްނިކަލިޓީއެއް ނެތް. That's what happened for me though. ސޯ ހިނގާ. ދަމާ. ކިޑީ ބުނާނެ ނޯ. ވަރަށް ބޮޑަށް ސޮރީ. ނޯ. އަހަންނަށް ޖެހުނީ ނޯ ހަމަ. ވަރަށް ބޮޑަށް ސޮރީ. ދެން އެހެން ފަހަރަކު. މައިލޯ. ކޮބާ ޖަޖަސް ކީކޭ ބުނީ؟ މޭ ހިނގުމެއް ނުޖެހޭ ބުނާ. އިތުރު ވާހަކައެއް ނުބުނެތަ؟ ރަނގަޅުކޮށްލަން ޖެހޭ ކަންތައްތަކުގެ ވާހަކަ ފާހަގަ ނުކުރޭ؟ ރަނގަޅުކޮށްލަން ޖެހޭ ކަންތައްތައް ބުއްޓަ ބުނު ބާވަ. ނެކްސްޓް. އަޅުގަނޑުގެ ނަމަކީ އީނާޝް މުހައްމަދު. އަޅުގަނޑު މިވަގުތު މަސައްކަތް ކުރަނީ ހދ. އަތޮޅު ތައުލީމީ މަރުކަޒުގަ ސްޕެޝަލް އެޑިއުކޭޝަން ޓީޗަރެއްގެ ގޮތުން. ހެނދުނު އެންމެ ފުރަތަމަވެސް އަންނަންޖެހޭނެ ސްކޫލަށް. ދެން 6 އަވަރސް ވޯކް ކުރުމަށްފަހު ދެން ހަމަ ގެއަށް ގޮސް ހަމަ ގޭގަ އަނެއް މަސައްކަތް ކޮށް އުޅެނީ. އިތުރަށް ވަކި އެހެން ކަމެއް ނުކުރަން މި ބުނި ޖޮބްގެ އިތުރުން. ދެން ހޮބީއެއްގެ ގޮތުން މި ލަވަ ކިޔާ އުޅެނީ. އުނދަގޫވޭ ބުނެދޭން ދަތިވޭ ހާލަތު މީ. ދެނެގެން މީ އަހަރެންގެ ހާލުކަން އެހީވާނުހެން. މަސައްކަތުން އެންމެ ބޮޑަށް އަޅުގަނޑުމެންގެ މަސައްކަތުން ކުދިންނަށް ލިބޭ ކުރިއެރުން ފެނުނީމަ އެންމެ ހިތްހަމަޖެހެނީ. ވަރަށް އިންޓްރެސްޓިން، ވަރަށް ގިނަ ޗެލެންޖެސްތަކާ ކުރިމަތިލާން ޖެހޭ ދާއިރާއެއް. އުނދަގޫވޭ ބުނެދޭން ދަތިވޭ ހާލަތު މީ. ހެލޯ. ހެލޯ. How you do? ކޮބާ ކޮން ނަމެއް ކިޔާ ކުއްޖެއް؟ އީނާޝް. އީނާޝް. ކިތައް އަހަރު؟ 23. 23. މިރަށުތަ؟ އެހެންވީމާ މި މާ ގިނަ ވާހަކަތަކެއް ނުދައްކާ ވަރަށް ކޮންފިޑެންސްގަ ހުރި ވައްތަރު ޖަހަނީ ވެސް. އެހެންވީމަ ކިޔަންވީ ހަމަ ދޯ؟ ވަރަށް ހަމަޖެހިލާ ތިން ޖަޖުންނަށް ލަވައެއް ފަޅާލަދީ. Incy wincy spider climb up the spout again. Down came the rain and washed the spider out. Out came the sunshine and dried up all the rain. And incy wincy spider climb up the spout. ވަރަށް ލޯބި ލަވައެއް ތިކީ. އަޅުގަނޑު މި ލަވަ ޑެޑިކޭޓް ކޮށްލަން ބޭނުންވަނީ އަޅުގަނޑަކީ ސްޕެޝަލް އެޑިއުކޭޝަން ޓީޗަރެއް ވީމަ، އަޅުގަނޑު ކިޔަވަދޭ ކުދިންނަށް. That is so sweet. ޓީޗަރެއް ތީ ދޯ؟ ކޮން އޭރިއާއެއްގަ ބުނި؟ މި އޯޓިޒަމް ކުދިން ގިނައިން ގެންގުޅެނީ. އޯޓިސްޓިކް ކުދިން. މައި ގޯޑް. ތީ ހަމަ ވަރަށް ބްރޭވް ކުއްޖެއް. ތީ އީނާޝަށް އަތް ޖަހާދޭނަ. ޓީޗާސް ގިނަވީމަ ވަރަށް އުފާވޭ ކަހަލަ ސްޕެޝަލް ހާއްސަކޮށް އޯޓިޒަމް ދޯ؟ ސްޕެޝަލް ކުދިންނަށް ހާއްސަކޮށް ދޯ މި ބުނީ ވަރަށް އެޓެންޝަން ދޭންވާނެ ހުރިހާ އެންމެން ވެސް ދޯ. އުޅެ ލަވަ ކިޔަމަ ދޯ ކިޑި؟ ޔެސް، ހިނގާ ބަލާލަމާ. ހައިރާން ނުވޭހޭ އޭނާ ކައިރިން ދާތީއޭ. ހާދަ ވިސްނައިފީމޭ ހިތް އަތުލާތީއޭ. ލޯބިވަން ހިތަށް އަރައޭ ބުނަން. ސިއްރެއް މާ ނުކުރާނަން ބޭޒާރުވާނެތާ. އާދޭސްކޮށްފީމޭ މަޖުބޫރުވީމަތާ. ލޯބިވަން ހަމަ ނޭނގޭތީ އަހަން. ހީކޮށް ހުރީމޭ ބައްދަލު ކުރީމާ ހުއްޓާ މިއަދު ކައިރިން ހިނިތުންވެލީމާ ނަޒަރުން ދޭ ކަތި ދޭ ހަމަލާ ދިނީމާ ނުހިނގޭ ދެފައިގާ ބާރެއް ނެތީމާ. ތިން މީހުންގެ ފަރާތުން. ދޮޔާލި ހަނދުވަރު ރީތިވެލާނެ، ޔާރާ އެ ލަދުރަކި ނުވާށޭ. ހިޔާލީ މި ހުވަފެން ގައިމުވެދާނެ، ޔާރާ އެ ހިނިތުންވެލާށޭ. ދޮޔާލި ހަނދުވަރު ރީތިވެލާނެ، ޔާރާ އެ ލަދުރަކި ނުވާށޭ. Spider went up the water spout. Down came the rain and washed the spider out. Out came the sun and dried up all the rain. And the incy wincy spider went up the spout again. އަޅުގަނޑު މިވަގުތު މި ވަޒީފާ އަދާކުރަނީ އެރިޔަދޫ އައިލެންޑް ރިސޯޓު މެއިން ރެސްޓޯރެންޓްގެ ވެއިޓާއެއްގެ މަގާމު. މި ކުރިއަށް ދާން ބޭނުންވަނީ މިއުޒިކް ދާއިރާ. މި މުބާރާތުގެ އެންމެ ދެވެން އެންމެ ދުރަކަށް ހަމަ ދާން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ. ލާނޭވާގަ ކަލާވޭ، ވީ ހުވަފެނުގަ ކަލާއޭ، ކެހިދީފާ ބާއޭ. ވޭރިއޭޝަން އަނެއް ޓެކްނިކް އެބައިތައް މަދީ ހަމަ ނެތީ. ޓަޗް. ދިރާގު. Girls are not impressed by muscles only. We need cool and funky style. Introducing new Vatika Styling Gel with natural fixing actives for ultimate hold, cactus for extreme long-lasting hold, olives for super shine, aloe vera for strengthening hair. Vatika makes the girls smile. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Styling Hair Gel. Vatika Hair Gel, extreme hold, extreme style. We are Cover for Life. Ours is a cover of faith. From boats to buildings, from visitors to workers, from industries to enterprises, we are your guardians. No matter how large or small your investment may be, we've got you covered. Allied Insurance, the leading insurer of the Maldives. ހާދަ ހާދަ މޮޅޭ އެންމެހާ ދޫތަކުން އެދި ގޮވާލާ މި ގޯލް. ގޯލްފަރް، ގޯލްފަރް، ގޯލްފަރް. ހުރިހާ މި ދުވަހަކަށްވެސް ގުޅެޔޭ މި ކިރު އިނގޭތޯ. ކުޅިވަރު މި ކަސްރަތަށްފަހު ބުއިމަށް މޮޅޭ އިނގޭތޯ. ގޯލްފަރް، ގޯލްފަރް، ގޯލްފަރް. ނިއުސްލޭންޑް އުފެއްދުމެއް އަގުހެޔޮ މޮޅު ކިރެއް، ކިރަން ފަސޭހަ ހުދު ކިރުގެ ކުލަ އެހާމެ މީރު ރަހަ ލޮޓަސް ފިހާރަ. ލުއިފަސޭހަ އެތަކެއް ހިދުމަތްތަކަކާއެކު އައިލެންޑް އޭވިއޭޝަނުން ތައާރަފްކުރަނީ މޯލްޑިވިއަން ހޮލިޑޭސް. ސަރުކާރުގެ ދަތުރުތަކާ އާސަންދައިން ކުރާ ދަތުރުތަކުގެ އެކްސްކްލޫސިވް ޕާޓްނަރަކީ ވެސް މޯލްޑިވިއަން ހޮލިޑޭސް. ރިސޯޓްތަކަށް ބުކިން ހެދުމާ، ޗުއްޓީ ދަތުރުތަކަށް އެއާފެއާ، އެކޮމޮޑޭޝަން އަދި ވިސާގެ ހިދުމަތް. މޯލްޑިވިއަންގެ ޓިކެޓުގެ އިތުރުން ސިންގަޕޯ އެއާލައިންސް، އިއްތިހާދު އެއާވޭސް، ސްރީލަންކަން، މީގެ އިތުރުން ވެސް އިތުރު އެއާލައިންތަކުގެ ޓިކެޓް ފަސޭހަކަމާއެކު. މޯލްޑިވިއަން ހޮލިޑޭސް. ބައިވެރިން މިތިބީ ޖަޖަސް ރޫމަށް ވަންނަން ޖެހޭ ގަޑިއެއްގެ އިންތިޒާރުގަ. ނަތާޝާއަކީ ވެސް މީގެ ތެރެއިން އެއް ބައިވެރިއެއް. އަޅުގަނޑަކީ ނަތާޝާ އަބްދުއްރަޝީދް، ހދ. ކުޅުދުއްފުށި. އަނެއް މަންމައާ ބައްޕައާ ނަތާ ލިބުންތަނާ ޑިވޯސްވީ. ކާފައާ ހަވާލުކުރީ ބައްޕަ އޭރުގަ ޖޮބެއްގަ ނޫޅޭތީ ދެން ހަވާލުވެވެން ނެތީމަ. ކާފަ ބަލާ ބޮޑުކުރީ. ކާފައާ މާމައާ. އަސްލު މަންމައާ ބައްޕައާ ހެލްޕް ވަރަށް ބޭނުން. ވަރަށް ލޯބިވާނެ މާމަވެސް ކާފަވެސް ދޯ. ހަމަ ހުރިހާ ކަމެއްގަސް ހެލްޕަށް ހުންނާނެ ހަމައެކަނި ކާފަ. ހުރީ. މީގަ ބައިވެރި އަމިއްލަ އައިޑެންޓިޓީއެއް ހަދަން ވެގެން. އެހެން އަންހެން ކުދިންނަށް މިސާލެއް ގޮތުގަ ނިކުންނަން ހަމަ ވަރަށް ބޭނުން. ހެލޯ. އައްސަލާމް، އައްސަލާމް، އައްސަލާމް. އަވަހަށް އަރާލަދެއްވަބަ. މޯލްޑިވިއަން އައިޑޮލް މައްޗަށް ހަމަ އަރާ. އޭ، ތިޔަރި ބަ، ހަމަ ބުނާ. އަރާ، އަރާ، އަރާ. އަވަހަށް އަރާ، ކަބުލޮ. ހާލު ކިހިނެއް؟ ރަނގަޅު. ކިހާ ހިސާބަކުން އައީ؟ ކުޅުދުއްފުށި. ކުޅުދުއްފުށީ ކުދިން. ކޮން ނަމެއް ކިޔަނީ؟ ނަތާޝާ. ނަތާޝާ. ވަރަށް ރީތި ނަމެއް އެ ކިޑި އަބަދު. ނަތާޝާ. ނަތާ. ކިތައް އަހަރު؟ 23. މާ މަރަށް ވީ ވަރު ދޯ. ނަތާ. ލައްބަ. ކޮން މަސައްކަތެއް ކުރަނީ؟ ނުކުރަން އެއްވެސް ކަމެއް. ދެން އެއްވެސް ކަމެއް ނުކުރަން. ދެން ގޭގަ ހުންނަނީ ހަމަ. ތައްޓެއްވެސް ނުދޮންނަ. ނޫން. ކޮބާ؟ އޭ، ކޮންމެސް ކަމެއް ކުރާނެ ދޯ؟ ޖޮބަށް ނުދާ ވާހަކަ. އެހެންތަ؟ ވަރަށް ހަމަޖެހިލަން ކިޔާލު ނަތާ އެންމެ ރީތި ލަވަ. ރީތިކޮށް ކިޔޭ ލަވަ. ހަނދުވެސް ނަގާފާ ވެދުމަކަށް އަހަރެން ވަނީ ފޮނުވާ ހިތެއް. ލަދުގަންނަވާލިޔަކަސް ދެވަނަ އިނާމަކަށް ދޭނީ ހިތެއް. ހަނދުވެސް ނަގާފާ ވެދުމަކަށް. މަޖުބޫރު ހިތުގެ ހިޔާލުގަ މަޖުނޫނު ފަދައިން ވޭނުގަ. މަޖުބޫރު ހިތުގެ ހިޔާލުގަ މަޖުނޫނު ފަދައިން ވޭނުގަ. މަޖުނޫނު ފަދައިން ވޭނުގަ. މެހެބޫބު ދެއްވި އަޒާބުގަ މަރުނޫން އެހެން އަސަރެއް ނެތޭ. ވަރަށް ކްލީން ޓޯން އެއްޗެއް ދޯ. ޕަވަރ ނެތި. ކިޔުމުގެސް ވަރަށް ރީތި ތަންކޮޅުކޮޅު އެބަ ފެނޭ. ތަންތަންކޮޅު ވަރަށް ރީއްޗޭ. އެކަމް ޕިޗުގެ އެރީ ވަންޏާމު އަހަރެންވެސް ބޮލުގަ ވަރަށް، ބޮލަށް ވަރަށް އުނދަގޫވާނެ. އެހެންވެ އެއްޕިއަކަށް އެހާ ލައިކެއް ނުވޭ. ނަތާ، ކިޑި ބުނާނަމަ ނޯ، ސޮރީ. It's a no from me އިނގޭ. އަހަން ކުޑަކޮށް މަސައްކަތެއް ކޮށްލަން ރަނގަޅުވާނެ ކަމަށް. ޔެސް، ރަނގަޅުވާނެ ހަމަ ޔަގީނުންވެސް. އެ މިފަހަރު ނުހޮވުނެ އައިޑަލްއަކަށް. ދީފަ ބުނެލާތީ އެދުމޭ، ނުދާނަމޭ މިތާ ޖާނުން ފަނާ. ހީވިޔޭ ގެއްލޭނެހެން، ވީމާ އަހަރެން ތެދު ހާމަކުރީ. Next, please. އަޅުގަނޑު ފުރިހަމަ ނަމަކީ އިބްރާހިމް މޫސާ. އަޅުގަނޑު އުފަން ރަށަކީ ހދ. ފިނޭ. އަޅުގަނޑު މިވަގުތު މި ވަޒީފާ އަދާކުރަނީ އެރިޔަދޫ އައިލެންޑް ރިސޯޓު މެއިން ރެސްޓޯރެންޓްގެ ވެއިޓާއެއްގެ މަގާމު. މަސައްކަތު މި ކަމުދަނީ ދެން އެކި ގައުމުތަކުގެ މީހުންނާ ދިމާވެ ދޯ. އެކި މިޒާޖުގެ މީހުންނާ ދިމާ ގުޅުން ބަދަހިވެ ދޯ. He is very good at his work as a waiter, and I notice he is very punctual, and he look after his guest very seriously. And on top of that, I notice he had extra curricular activities. He is always practicing singing in our staff area. މި ކުރިއަށް ދާން ބޭނުންވަނީ މިއުޒިކް ދާއިރާ. މި މުބާރާތުގެ އެންމެ ދެވެން އެންމެ ދުރަކަށް ހަމަ ދާން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާ. ހެލޯ. ނައްޓާލަނީތަ ތި؟ އޭ، ބާއި ޖަހާލާ ނައްޓާލީ. ސްޓިކަރެއް އަރާ. ޔެސް، ޔެސް، ޔެސް. ކޮން ނަމެއް ކިޔަނީ؟ އިބްރާހިމް މޫސާ. ވަނަމަކީ؟ އާންމު ކިޔަނީ އިއްބެ. އިއްބެ. މައްސަ. އިއްބެ، މީޓް އިއްބެ. ވެލްކަމް، އިއްބެ ވޯލްޑް. އިއްބެ މީޓް ކިޑި. ކިތައް އަހަރު؟ 21. އިއްބެ އިރާކުރެ އަހަރު ބަލަން ބޭނުން އިއްބެގެ ހުނަރު ހުރި ހިސާބެއް އެހެރުންތާ އަހަރުންނަށް ވެސް. އިއްބެގެ ނަން ބަދަލުކޮށްލާ އިނގޭ ދެން. އިއްބެ ނޫން ކިޔަން، އިބްރާހިމް ކިޔަން. މި އިއްބެ ކިޔާ ގޮތަށް ހަމަ ކިޔާލާނެ ކަމަށް ހީކުރަން އިނގޭ. އުއްމީދު ކުރަން. ވަރަށް ހަމަޖެހިލާނެ. No pressure whatsoever. ހަމަ އަހަރުންނަކީ ހަމަ އިންސާނު އެއްނު. شروع ہو جا۔ ފްރެންޑްސް މިއަސް. ފްރެންޑްސް. މި ހިތް އަދު ރޮނީ ލޯބި ބޭނުން ނެތީތީ، މިޒާޖާ ގުޅޭ އަސްލު ފިރުމުން ނެތީތީ، ހަތަރު ދަމު އަތާ އެއްގަތާ ކްޔާ ހޯ. ލާނޭވާގަ ކަލާވެ، ވީ ހުވަފެނުގަ ކަލާއޭ، ކެހިދީފާ ބާއޭ ޔާރާ ދެން ދާނީ. ލާނޭވާގަ ކަލާވެ، ވީ ހުވަފެނުގަ ކަލާއޭ، ކެހިދީފާ ބާއޭ ޔާރާ ދެން ދާނީ. އަދި އެހެން ލަވައެއް. އަދިވެސް ލަވައެއް، އަދިވެސް ލަވައެއް. ހެޔޮ ހާލުގަ ކަލާ ތިހެން ހިނިތުންވެފާ ހުރޭ. ހެޔޮ ހާލުގަ ކަލާ ތިހެން ހިނިތުންވެފާ ހުރޭ. ސާދާ ލޮލާ ދެ ތުންފަތާ، ސާދާ ލޮލާ ދެ ތުންފަތާ، ފެނުނަސް މި ހިތް ފުރޭ. އަސްލު އެހާ އެއްނު އެކަމް. ލަވަ ކިޔޭ. އެބުނާ އަނެއް ވޭރިއޭޝަން އަނެއް ޓެކްނީކް އެބައިތައް މަދީ ހަމަ ނެތީ. އިއްބެ. ސަމްބަޑީ އެގްރީ ވާނެ މި ސްކޭލް ކެޗް ކުރުމުގަ ދޯ. ސްކޭލް ކެޗް ކުރުމުގަ އަނެއް ހަމަ ވަރަށް ދަށް. އެ ދެން ފަހަރެއްގަ ވެދާނެ މިސާލަކަށް އިންސްޓްރުމެންޓާ އެކީ ހާ ޕްރެކްޓިސް ކޮށްފަ ނެތީ ކަމަށް ދޯ. ގިޓާ އެއްޗެއް ކުޅެންތަ؟ ނުކުޅެން ދޯ. އެހެން އަސްލު ޕްރެކްޓިސް ނުކޮށް ހުރެ ވެދާނެ ފަހަރެއްގަ އެހެން. އެކަމު އެއީކީ ވެސް އިމްޕްރޫވް ނުކުރެވޭނެ ކަމެއް ނޫން އިނގޭ ދޯ. އެ ހަމަ ރަނގަޅު ކޮށްލެވިދާނެ. އިމްޕްރޫވްމަންޓް ގެނެވިދާނެ ހަމަ. ދެން މި ޖުމްލަ ގޮތެއް ތި ވޮއިސް ބަރާބަރު ވަރަށް ސަޅި ވޮއިސްއެއް ތި ހަމަ. ދެން ތި ކިޔާ ކިޔުން ވެސް ރީތި ހަމަ. އަނެއްކާ ތި ކިޑީ؟ ދާމް. I say yes. އަހަރެން ބުނާނަން ނޯ. އިއްބެ ޔެސް. އޭގެ މާނަ އެނގޭތަ؟ ނޭނގެ. މާނަ ނޭނގޭތަ؟ އޭގެ މާނައަކީ you have been selected for the next round. މޯލްޑިވިއަން އައިޑޮލްގެ އެންމެ ފަހު އޮޑިޝަން ކަމަށްވާ ވިލިނގިއްޔާ ކުޅުދުއްފުށި އޮޑިޝަނުން ގިނަ ބައިވެރިންތަކެއް މިވަނީ ގޯލްޑަން ޓިކެޓް ހޯދާފަ. ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކުން ހޮވުނު ބައިވެރިންގެ ތެރެއިން ތިއޭޓަރ ރައުންޑުން ކާމިޔާބު ހޯދާނީ ކޮން ބައިވެރިންނެއްބާ؟ ރާއްޖޭގެ ފަސް ސަރަހައްދެއްގަ ބޭއްވި މޯލްޑިވިއަން އައިޑޮލްގެ އޮޑިޝަންތަކުން ހޮވާލެވުނު 41 ބައިވެރިން ރާއްޖޭގެ ރީތި ރަށެއްކަމަށްވާ އަލިފްދާލް ދަނގެއްޗަށް ތިއޭޓަރ ރައުންޑަށް. މި ދަތުރުގަ ހަމަ ގައިމުވެސް ބައިވެރިންނަށް ތަފާތު އިހުސާސްތަކެއް ކުރެވިގެންދާނެ. ތިއޭޓަރ ރައުންޑްގެ އިމްތިހާންތަކުން ފާސްވާނީ މީގެ ތެރެއިން ކިތައް ބައިވެރިންބާ؟ އަސްލު ވަރަށް ޑިސަޕޮއިންޓް ވެފަ ހުރީ ވެސް. ވަރަށް ފަހާ ޖެހެންދެން ޓްރައި ކުރިން އޭނަ ކޮންމެސް ތަނަކަށް ލާގެން ވެސް ކިޔޭތޯ. މިހާރު އެރެންޖް ކިނގަދިވެސް އޭނަ ހިނގަމަ ނުޖެހުނު އަނެއްކާ އެއްވެސް. ހަމަ ރުޅިގަދަވެގެން ކުރާނެ ކަންނޭ އޭނަ ގޮސް ނިދަން. ރާއްޖޭގެ ހުރިހާ ސަރަހައްދަކުން ހޮވުނު ބައިވެރިންގެ ތެރެއިން ތިއޭޓަރ ރައުންޑުން ކާމިޔާބު ހޯދާނީ ކޮން ބައިވެރިންނެއްބާ؟